އަޅުގަނޑުމެންނަށް ފެނިގެން އެދިޔައީ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު އޮފީސް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި އަޅުގަނޑުމެންނަށް ހަމަ ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ފޮނި އުއްމީދުތަކެއް އަނެއްކާވެސް ހަމަ ފެނިގެން މިދިޔައީ. ހަމަ އެ ދެންނެވިހެން ވަޅުޖެހެމުންދާ ތާރީޚާ ސަގާފަތް އަލުން ވަރުގަދަކޮށް އާލާކޮށް ދިރުވުމަށް ލިބުނު އިތުރު އުއްމީދުތަކެއް. އާދެ، ހަމަ މި ލައިވްގަ ތިބޭފުޅުންނަށްޓަކާ ތައްޔާރުކޮށްފަވާ ރިޕޯޓުތަކެއް އަޅުގަނޑުމެން އަބަދުވެސް މި ދަނީ ދައްކަމުން. އެހާ ހިސާބުން މި ދެންވެސް މިއޮތީ ހަމަ ރިޕޯޓެއް. ދިވެހި ރާއްޖެއަކީ އަދު ސައްތައިން ސައްތަ ގައުމަކަށް ވީ ހިނދު، ދިވެހި ރާއްޖޭގަ އިސްލާމީ އަގީދާ ވަރުގަދަކޮށް ދެމެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މިގޮތުން އެތައް މަސައްކަތްތަކެއް ވޭތުވެދިޔަ އެއް އަހަރު ވަނީ ކުރައްވާފަ. މީގެ އިތުރުން ބައެއް ކަންކަން ހަރުދަނާކޮށް، އެތައް އާ ޕްރޮގްރާމްތަކެއް ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން އަދުގެ ސަރުކާރުން ވަނީ ހަމަ ފާއިތުވި އެއް އަހަރު ތެރޭގެ ދުވަސްތަކުގަ ދައްކާފަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ދައްކާލަން މިއުޅެނީ މި ވޭތުވެދިޔަ އެއް އަހަރު ކުރެވުނު ބައެއް މަސައްކަތްތައް މިހާ ހިސާބުން ބަލާލާނަން. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްކަމަށް ވީހިނދު އަބަދުވެސް އިސްލާމީ އަގީދާ ވަރުގަދަކޮށް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. މިކަމާ މީގެ އިތުރުން ވެސް ދީނީ ގޮތުން ކުރަން ހުރި ވަރަށް ގިނަ ކަންތައްތައް މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަލަށް ފެށިފައިވޭ. އަދި މި ރޮނގުން ކުރިން ހިނގަމުން އައި ބައެއް ކަންކަން ހަރުދަނާ ކުރުމަށް ވެސް އަދުގެ ސަރުކާރުން ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް މިހާރު އެއް އަހަރު ވެފައިވާއިރުގަ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ރައީސްގެ ފުރިހަމަ އެއްބާރުލުމާ ފުރިހަމަ އިރުޝާދާ އެކީގަ އަޅުގަނޑުމެން މިވަނީ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފަ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ކަމެއް މީ އަޅުމެން ބާއްވާފައިވާ ކޮންފަރެންސްތަކާއި މަހާސިންތާތައް. އެގޮތުން މި އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ ހަތަރު މަހާސިންތާއެއް މިހާރު ބާއްވާފަ. އެންމެ ފުރަތަމަ މަހާސިންތާއަކަށް ޢިލްމުވެރިންގެ މަހާސިންތާ، އެއަށްފަހު ޖަމިއްޔާތަކުގެ މަހާސިންތާ، އަދި އިމާމުންގެ މަހާސިންތާ، އަދި އެންމެ ފަހުން ބޭއްވުނު ޙައްޖު މަހާސިންތާ. ޙައްޖާ ޢުމްރާ މަހާސިންތާގެ ފަހުން އަދި އަޅުގަނޑުމެން ހަމަ މި މީލާދީ އަހަރު ތެރޭގަ ބޭއްވުމަށް ހަމަޖެހިފައި އެބަވޭ މި ފަތުވާ ކޮންފަރެންސް ނުވަތަ މަހާސިންތާ އަދި ހަމަ އެފަދައިން މި ޒަކާތު މަހާސިންތާއެއްވެސް. ދެން ބޭއްވިފަ މިވާ ހަތަރު މަހާސިންތާ އަޅުގަނޑު ބަލާލާއިރުގަ ކޮންމެ މަހާސިންތާއެއްވެސް އެ މަހާސިންތާއެއް ބޭއްވުނު ދާއިރާގަ ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ވަނީ އެ ދާއިރާގެ ސްޓޭކް ހޯލްޑަރސްތަކަށް ދެވިފަ. އެގޮތުން މި ޙައްޖު މަހާސިންތާ ބެލިކަމުގަ ވީ ނަމަވެސް، އެކި އެކި ޙައްޖު ޢުމްރާ ގުރޫޕްތަކުން މިވަނީ ބައިވެރިވެ، އަދި އާއްމުންގެ ތެރެއިން ވެސް ބައެއް ފަރާތްތަކުން ބައިވެރިވެ، އެކި އެކި ކީނޯޓް ސްޕީކަރސް އަދި މި ޕެނަލް ޑިސްކަޝަންތަކުގެ ތެރެއިން ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ދެވިގެން ދިޔަ. އިމާމުންގެ މަހާސިންތާގަސް ދިވެހިރާއްޖެއާއި އަދި މާލޭގަ ދިވެހިރާއްޖެ އެކި ހިސާބުތައް އަދި މާލޭގަ ދިރިއުޅުއްވާ މި އިމާމުން ވެސް ބައިވެރިވި. މިނިސްޓްރީގެ އެކި އެކި ސެކްޝަންތަކުން ކުރާ މަސައްކަތްތަކާ މި މަހާސިންތާތަކާ އަދި މި ބޭފުޅުންނާ މި ބައިވެރިންނާ ގުޅިފަ ވަނީ. އެހެންވީމަ އެ ސެކްޝަންތަކުން މިނިސްޓްރީގެ ސިޔާސަތުތައް ކަނޑައެޅުމާ އެކީގަ މިކަންކަން ކުރުމަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ އަދި އެ ދާއިރާއަކާ ގުޅިފައިވާ ސްޓޭކް ހޯލްޑަރސްގެ ހިޔާލާ މަޝްވަރާ ހޯދުމުން އެއީ މި މަހާސިންތާތަކުގެ އެންމެ މުހިންމު ބޭނުން. މިކަން މިވަނީ ކޮންމެ މަހާސިންތާއެއްގަސް ވަރަށް ބޮޑަށް ހާސިލް ކުރެވިފަ. އަންނަ އަހަރަށް މި ސަރުކާރުގެ ދެވަނަ އަހަރަށް މި ތައްޔާރުކުރާ އެކްޓިވިޓީސް ކަލެންޑަރ އަދި އެކްޝަން ޕްލޭން ތައްޔާރުކުރުމަށްޓަކާވެސް މި މަހާސިންތާތަކުގަ ލިބުނު މަޝްވަރާތަކާ އެކީގަ އަޅުގަނޑުމެން އެކްޓިވިޓީސް ކަލެންޑަރ ވެސް ހަދަމުން މިދަނީ. މިގޮތަށް ބަލާއިރުގަ އަޅުމެންނަށް މި ބޭއްވުނު ހުރިހާ މަހާސިންތާތަކަކީ ވެސް އަދި ކުރިއަށް ރޭވިފައިވާ މަހާސިންތާތަކަކީ ވެސް އޭގެ ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ހަމައެކަނި މިނިސްޓްރީގެ މަސައްކަތަކަށް ނޫން، މުޅި ދިވެހި ރާއްޖެއަށްވެސް ކުރާނެ މަސައްކަތްތަކެއް. ދެން މި ހަގީގަތުގަ ޑޮކްޓަރ މުޢިއްޒުގެ މި ސަރުކާރުން އަޅުމެންނަށް ލިބިގެންދިޔަ ވަރަށް މުހިއްމު އަދި ކުރެވުނު ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް. ތަނަވަސްކަމުގެ އަހުލުވެރީންނަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ މެދުވެރިކޮށް، ލުއިފަސޭހަ ނިޒާމެއްގެ ތެރެއިން އޮންލައިންކޮށް ޞަދަޤާތް ކުރެވޭނެ މަގު ފަހިކޮށްދިނުމަށާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޓްރަސްޓް ފަންޑުތަކަށް ޞަދަޤާތުގެ ގޮތުގަ ލިބޭ ފައިސާ އިތުރަށް ފުޅާކުރުމުގެ މަޤްޞަދުގަ ޞަދަޤާތް ކުރެވޭނެ އިތުރު އަށް ބައި ވަނީ ބަނޑޭރި ޕޭއަށް އިތުރު ކުރެވިފަ. މީގެ އިތުރުން ޞަދަޤާތް ކުރައްވާގެ ނަމުގަ ޚާއްޞަ ޕޭޖެއް ވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވެބްސައިޓުގަ ގާއިމް ކުރެވި، މި ދާއިރާއިން އޮންލައިންކޮށް ފައިސާގެ އެހީ ވެވޭ ފަސޭހަ ނިޒާމެއް ހަމަޖައްސަވާފަ. ދިވެހިރާއްޖޭގަ އިސްލާމީ ތަޢުލީމު ޒަމާނާ ފެތޭ ގޮތަށް ހަރުދަނާކޮށް، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް އާ އިމާރާތެއް ބިނާކުރުމަށް މަސައްކަތްކުރުމުގެ ގޮތުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދަނީ ޕާކިސްތާން ސަރުކާރުގެ އެހީގަ އައިޔޫއެމްގެ އާ އިމާރާތް އެޅުމުގެ މަޝްވަރާތައް ކުރަމުން. ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ މީހުންނާ ކުދީންނަށް ހިތްވަރުދީ، ޙިފްޒު ކުރުމުގެ ޝައުގުވެރިކަން އުފެއްދުމުގެ މަޤްޞަދުގަ ޤުރުއާން ހިތުދަސްކުރާ ޙާފިޒުން ޢުމްރާޔަށް ފޮނުވުމުގެ މަޝްރޫޢެއް ވަނީ މިއަހަރުގެ ތެރޭގަ އިފްތިތާޙުކޮށްފަ. މިގޮތުން އަމިއްލަ ފަރާތްތަކުގެ ދީލަތި އެހީގަ ޢުމްރާޔަށް ދިއުމަށް މިހާތަނަށް ނުވަ ފުރުޞަތު ލިބި، ތިން ޙާފިޒަކަށް ވަނީ ޢުމްރާގެ ފުރުޞަތު ދެވިފަ. ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމަށާ، ދީނީ ކަންކަމަށް އާއްމު ރައްޔިތުން ޝައުގުވެރި ކުރުވުމުގެ މަޤްޞަދުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ވަނީ ޚާއްޞަ ޕްރޮގްރާމްތަކެއް މިއަހަރުގެ ތެރޭގަ ހިންގަވާފަ. އެގޮތުން ބްރޯޑްކާސްޓް މީޑިއާ މެދުވެރިކޮށް ހިންގުނު ޕްރޮގްރާމްތަކާ، ތަފާތު ނަންނަމުގަ ކުރިއަށް ގެންދެވުނު ދަރުސްތަކާ، މުބާރާތްތަކާ، ފޯރަމްތަކުގެ އިތުރުން ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ދިރިއުޅުއްވާ ދިވެހި ރައްޔިތުންނަށް އަމާޒުކޮށް ކުރިއަށް ގެންދެވުނު ދީނީ ތަފާތު ހަރަކާތްތަކަކީ ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވިފައިވާ ޕްރޮގްރާމްތަކެއް. މިކަމުގަ އަމިއްލަ ބައެއް ޖަމްޢިއްޔާތަކުގެ ބައިވެރިވުން ވެސް ސަރުކާރަށް ވަނީ ލިބިފަ. މިގޮތުން މި ސަރުކާރުގެ ފުރަތަމަ އަހަރުގެ ތެރޭގަ މިފަދަ ތަފާތު 992 ހަރަކާތް ވަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިންގިފަ. މީގެއިތުރުން އޮފީސްތަކުގެ މުވައްޒަފުންނަށާ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް އަމާޒުކޮށް، ސިލްސިލާ ގޮތެއްގަ ހިންގާ ރިސާލަތު ޕްރޮގްރާމަކީވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބު ޕްރޮގްރާމެއް. މި ސަރުކާރުގަ މި ހޭދަވި އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހަމައެކަނި މާލެ ސިޓީގަ އެކަނިވެސް ރިސާލަތުގެ 98 ޕްރޮގްރާމް ހިންގިފައިވޭ. މީގެ ތެރޭގަ އަޑު އިވުމުން މަޙްރޫމް ވެފައިވާ ކުދީންނަށާ މީހުންނަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްތައްވެސް ހިމެނޭ. ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމަށާ ދީނީ ނަސޭހަތާ ކައުންސިލިން ސެޝަންތައްވެސް ވަރަށް ގިނައިން އިސްލާމިކް މިނިސްޓްރީން ހިންގަވާފައިވޭ. މީގެ ތެރެއިން ބައެއް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރާއްޖޭން ބޭރުން ކަމާބެހޭ ބޭފުޅުން ގެންނަވައިގެން ހިންގެވި ޕްރޮގްރާމްތައްވެސް ވަރަށް ކާމިޔާބު. ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ޖަނާޒާގެ ކަންކަން ކުރިއަށް ގެންދަން ތަމްރީނު ވެފައިވާ މީހުންގެ ދަތިކަން ހުރުމުން، ޖަމާޢަތްތެރިން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތައް ރާއްޖޭގެ އެކި އަތޮޅުތަކަށް ޚާއްޞަކޮށްގެން ވަނީ ކުރިއަށް ގެންދަވާފަ. ތަނަވަސްކަން ނެތް ފަގީރުންނަށް ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރަން ދިއުމުގެ ފުރުޞަތު ހިލޭ ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވި ކަމެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުފުޅެއްވެސްމެ. އެގޮތުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގެ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ 1000 މީހުން ހިލޭ ޙައްޖަށް ގެންދިއުމުގެ ކަންތައް ހަމަޖައްސަވާ، 1445 ވަނަ އަހަރު ސަރުކާރުން ވަނީ 50 މީހަކު ޙައްޖަށް ފޮނުއްވައިދެއްވާފަ. މީގެ އިތުރުން ދިވެހި ރައްޔިތުންނަށް ލުއި ގޮތެއްގަ ޙައްޖުގެ އަޅުކަން އަދާކުރެވޭނެ މަގު ފަހިކޮށްދެއްވުމަށްޓަކާ، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް އެކަން ވަނީ ހަމަޖައްސަވާދެއްވާފަ. އަދި ޙައްޖަށް ދާން އެދި ރަޖިސްޓްރީ ވެފައިވާ މީހުންގެ ލިސްޓު ދިގުވުމުގެ ސަބަބުން އެކަމަށް ލުޔެއް ގެނެސްދެއްވުމަށްޓަކާ، ރާއްޖެއަށް ރަސްމީ ގޮތުން ލިބޭ 1000 ޙައްޖު ކޯޓާ ޙައްޖު ކޯޕަރޭޝަނަށް ދެއްވުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މިއީ ޙައްޖަށް ދާން ބޭނުންވާ މީހުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފުރުޞަތެއް. އިސްލާމީ ބިނާރު ވަރުގަދަކޮށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކަންކަން އިންތިޒާމް ކުރުމުގެ ވިސްނުމުގަ ފައިސާ ހޯދުމަށްޓަކާ އިސްލާމީ ވަޤުފް އިމާރާތްތައް ބިނާކުރުމުގެ ޢަމަލީ މަސައްކަތްތައް ފެށުމަށް މިހާރު ވަނީ ތައްޔާރުވެފަ. އެގޮތުން މާލެއާ ހުޅުމާލޭގެ އިތުރުން ރާއްޖޭގެ އެކި އަތޮޅުތަކުގަވެސް ވަޤުފް އިމާރާތްތައް ބިނާކުރުމާ ބެހޭ މަސައްކަތްތައް ކުރެވެމުން އެބަދޭ. މީގެ އިތުރުން އިސްލާމީ ބިނާރުގެ ގޮތުގަ ހިމެނޭ މިސްކިތްތައް ބިނާކުރުމުގެ މަސައްކަތްތަކެއްވެސް ކުރިއަށް އެބަދޭ. ސަރުކާރުގެ ޚަރަދުގަ އިމާރާތްކުރާ މިސްކިތްތަކުގެ އިތުރުން ހެޔޮއެދިވަޑައިގަންނަވާ އަމިއްލަ ފަރާތްތަކުގެ އެހީގަވެސް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ނުވަ މިސްކިތެއް އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އަދި މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވާ ޒީނަތްތެރި ކުރުމުގެ ގޮތުން ދައުލަތުގެ ބަޖެޓުންނާ މިސްކިތްތަކަށް އެހީވާ ވަޤުފް ފަންޑުން ޖުމްލަ 19.5 މިލިއަން ރުފިޔާ ޚަރަދު ކުރުމަށް ވަނީ ކަނޑައެޅިފަ. މިސްކިތްތަކުގެ ޙާލަތު މޮނިޓާކޮށް ބެލެހެއްޓުމަށް މޮސްކް ޕޯޓަލްގެ ނަމުގަ ޚާއްޞަ ޕޯޓަލްއެއް ގާއިމްކޮށް، އެކަން ވަރަށް ރަނގަޅަށް ކުރެވެމުން އެބަދޭ. މިސްކިތްތަކުގަ ޤުރުއާން ކްލާސްތައް ހިންގުމާ، އިމާމުންނަށް ޚާއްޞަކޮށް ޢަރަބި ބަސް ދަސްކޮށްދިނުމުގެ ކޯސްތަކާ، އިމާމުން ތަމްރީނު ކުރުމާ، ތާޒާ ކުރުމުގެ ޤައުމީ މަޝްރޫޢަކީ މިހާރު އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދަވާ މުހިއްމު ޕްރޮގްރާމްތަކެއް. ރާއްޖޭގެ ރަށްރަށުގަ ޚުތުބާ ކިޔާ މީހުންގެ ދަތިކަން ކުރިމަތިވެފައިވާތީ، އެކަމަށް ހައްލެއް ހޯދާ، އިމާމުންނާ ޚަތީބުންގެ ޒުވާން ޖީލެއް އުފެއްދުމުގެ ސިޔާސަތުގެ ދަށުން ދެބުރަކަށް ބަހާލައިގެން، ޖުމްލަ 252 ޒުވާން ޚަތީބުން ތަމްރީނުކޮށް، މިސްކިތްތަކުގަ މިހާރު އެ ޚަތީބުން ޚިދްމަތްދެމުން އެބަ ގެންދަވާ. އަޅުގަނޑުމެން މިހާތަނަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ގާތްގަނޑަކަށް 300 ގާތްކުރާ އަދަދަކަށް ޒުވާން ޚަތީބުން މިވަނީ ތަމްރީނު ކުރެވި، އެ ކުދިންނަށް ޚަތީބުކަމުގެ ހުއްދަ ދެވިފަ. މިއީ ހަގީގަތުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ޕްރޮގްރާމެއް. ދިވެހިރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ އެކި ރަށްތަކުގަ ޚަތީބުން އަދި އިމާމުން ނުލިބުމުގެ މައްސަލައަށް އަޅުގަނޑުމެންނަށް ގެނެސްދެވުނު ހައްލެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީ. އަޅުގަނޑުމެން މި އަތޮޅު ތެރޭގެ ކުދިންތަކެއް ވީމަ، އަތޮޅު ތެރޭގަ ވަރަށް މަދުވާނެ ޒުވާން ޚަތީބު ނުވަތަ ޚަތީބުންތަކެއް ދޯ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަތޮޅު ތެރެއަށް މިކަހަލަ ފުރުސަތެއް ލިބުމުން ދިއުމަކީ އަސްލު ހަގީގަތުގަ އަތޮޅު ތެރޭ ވަރަށް ގިނަ މި ޒުވާނުންތަކެއް އެކަމަށް ޝައުގުވެރިކަން ފާޅުކޮށް ނުކުންނަން މަގުފަހިވި ބޮޑު ދޮރާއްޓެކޭ އަޅުގަނޑަށް މި ބުނެވޭނީ. މިކަމަށް މި ގައުމު ވަރަށް ބޭނުންވެފައި ހާލަތެއްގަ މި ޕްރޮގްރާމް މި ފެއްޓިގެން ދިޔައީ. މި ރައީސަށާ މިނިސްޓަރަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މިކަހަލަ ކަމެއް ފެއްޓީތީ. އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ދަރިވަރުންނަށް އަހައްމިޔަތުކަންދީ މިކަން ކުރީމަ ވަރަށް އުފާވޭ. ޒަކާތު ފަންޑުން ޚަރަދުކޮށްގެން ތެލެސީމިއާ ކުދިން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށްޓަކާ 10 މިލިއަން ރުފިޔާ ވަނީ އެންސްޕާޔާ ހަވާލުކުރެވިފަ. އަދި ގައުމީ ފެންވަރުގަ ޒަކާތަށް ޚާއްޞަކޮށް ހޭލުންތެރި ކުރުމުގެ މަޝްރޫޢު ވަނީ ފާއިތުވި އަހަރުތަކުގަ ރާއްޖޭގަ ކުރިއަށް ގެންދެވިފާ ނުވާވަރަށް މިއަހަރު ކުރިއަށް ގެންގޮސްފަ. ޒަކާތަށް އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ތިން އަތޮޅަކާ ދެ ސިޓީއަކަށް ދަތުރުކޮށް، އެ ތަންތަނުގަ އާއްމު ދަރުހާ ޒަކާތާ ގުޅޭ ވޯކްޝޮޕްތަކާ އަދި މިސްކިތު ދަރުސް ޕްރޮގްރާމްތައް ވަނީ ހިންގާފަ. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒަށް ދާއިމީ އިމާރާތެއް ހަމަޖެއްސުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު، މަރުކަޒުގެ ހިންގުން ހަރުދަނާ ކުރުމަށް ކުރަންޖެހޭ އިދާރީ އިސްލާހުތައް ދަނީ ގެންނަމުން. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް އެއް އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު، 992 ބައިވެރިންނާއެކު ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް މިއަހަރު ވަނީ ބާއްވާފަ. މީގެ އިތުރުން ވެސް ރާއްޖޭގަ އިސްލާމީ ވަޙްދަތު ވަރުގަދަކޮށް، ހޭލުންތެރިކަން އިތުރުކޮށް، ދީނީ ކަންކަމާ ގުޅުންހުރި އެކި ދާއިރާތަކުން މީހުން ބިނާކުރުމުގެ އެތައް ޕްރޮގްރާމްތަކެއް މިއަހަރުގެ ތެރޭގަ ކާމިޔާބުކަމާއެކު ހިންގިފާވާކަމީ، ސަރުކާރުގެ ދީނީ ސިޔާސަތު ތަންފީޒުކުރުމުގަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހޯދާފާވާ ކާމިޔާބީއެއް. ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދިޔަ ވޭތުވެދިޔަ އެއް އަހަރު އިސްލާމީ އަގީދާ ވަރުގަދަކޮށް ދެމެހެއްޓުމަށްޓަކާ ސަރުކާރުން ކޮށްދެއްވާފާވާ އެކި އެކި މަސައްކަތްތައް. އެގޮތުން ހަމަ ދީނީ ހޭލުންތެރިކަން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އިތުރުކުރުމަށްޓަކާ އެކި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮސްފަވާކަން އެބަ އިނގޭ. އަދި ޚާއްޞަކޮށް ޒުވާން ޚަތީބުން އުފެއްދުމަށްޓަކާ ހިންގާފާވާ ޕްރޮގްރާމްތައް ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މިއަދު ހަމަ މި ލައިވް ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށްޓަކާ އެކި އެކި މައުލޫމާތުތައް އެކި ރިޕޯޓްތައް މިދަނީ ފޯރުކޮށްދެމުން. ހަމަ ބޭނުމަކީ 52 ހަފްތާ ތެރޭގަ ގައުމުން އައިސްފާ މިވާ ހެޔޮ ބަދަލުތައް ހަމަ ތިބޭފުޅުންނަށް ގެނެސްދިނުން. އެގޮތުން ހަމަ ދެން އަނެއްކާވެސް އަޅުގަނޑުމެން ބަލާލާނަން އާއްމުންގެ ޝުއޫރުތައް. ސަރުކާރު އައިސްގެން ޕްރޮޖެކްޓްތަކެއް މިރަށަށް ޚާއްޞަކުރެއްގެ ހިނގާ، ނިލަންދޫއަށް ޚާއްޞަކުރަން ޕްރޮޖެކްޓްތަކެއް ހިނގާ. އޭތެރޭގައި އަޅުގަނޑު ޚާއްޞަކުރާ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކީ ނިލަންދޫގަ މިހާރު ކުރީގެ ސަރުކާރު އަޅަން ފައްޓާ ފަހު މިސްކިތް. އެ މިސްކިތަކީ ވަރަށް ރީތި، ވަރަށް ދެން އެ ކުރެހުން ބަލާ ވަރަށް ރީތިކޮށް ތައްޔާރު ކުރޭ، ވަރަށް ހިތްފަސޭހަ ގޮތަކަށް ތައްޔާރު ކުރޭ. އަދި ލަފާފުރާ މީހުންނަށް ވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ޚިދުމަތް ލިބޭނެ މިސްކިތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް މިހާރު މިސްކިތުގެ މަސައްކަތް ވަރީ ތަންކޮޅެއް މަޑު ޖެހިފަ ހުރީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ މުސްތަގުބަލުގަ މާ ލަހެއް ނުވެ މިސްކިތުގެ މަސައްކަތް ނިމޭނެ ކަމަށް. މިސްކިތަކީ 500 މީހުން ޖާގައިގެ މިސްކިތެއް. އެހެން ނަމަވެސް މިސްކިތުގެ ގޯއްޗާ މިސްކިތުގެ ދެން ހުރި ބައިތަކަށް ބަލާއިރު، މިސްކިތު އަދި އެ މިސްކިތް ނޫނަސް މިސްކިތް ތެރޭގަ ހުރި ބައެއް ބައިތައް ހުރި ނަމާދު ކުރެވޭ ތައްޔާރު ކުރި ބައިތައް ހުރި. އެ އެއްޗެއް ބަލާއިރު އަދި އެބަހުރި ތަންކޮޅެއް އިތުރު ވެދާނެ. މި މިސްކިތަކީ ހަގީގަތުގައި ވަރަށް ރީތިކޮށް ވަރަށް ރަނގަޅަށް ތައްޔާރު ކުރެވިފައި މިސްކިތެއް ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ، މި ފެށޭ އަހަރު ތެރޭގަ އިރާދަ ކުރެއްވިއްޔާ މިސްކިތުގެ މަސައްކަތް ލިބި ނިމި، އާއްމުންނަށް މީގެ ޚިދުމަތް ލިބެން ފަށާނެ ކަމަށް. އެހެންކަމަށްޓަކާ އަޅުގަނޑު މި ސަރުކާރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައީސަށް، ޚާއްޞަކޮށް ރައީސަށް. ދެން އަދި ޚާއްޞަކޮށް ސަރުކާރު ހިންގަވާ މިހާރު ހަވާލުވެވަޑައިގެން ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އަދި ސަރުކާރުގެ އެހެނިހެން މިކަންކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ޝުކުރު ދަންނަވަން. އަދި މި ކަމުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ބޭފުޅުންނަށާ އަދި މި ދާއިރާ ކަނޑައެޅިފަ ހުރި މެމްބަރު، ރައްޔިތު މަޖިލީހުގެ މެމްބަރަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އައްސަލާމް ޢަލައިކުމް. ހަފްތާ 52 ކުއިޒް ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޕްރޮގްރާމް ކުރިއަށްދާނީ ވޭތުވެދިޔަ އެއް އަހަރު ދިވެހިރާއްޖެ ހޯދާފައިވާ ތަރައްގީއާ ކާމިޔާބީއާ އަދި މަސައްކަތްތަކުގެ ސުވާލުތަކަކާއެކީ. ކުއިޒް ކޮންމެ ގޮތެއްވެސް ހަމަ ކުރިއަށްދާނީ ޓީމްތަކަކާއެކު. ޓީމްތަކަކާ ނުލާ ފުރިހަމައެއް ނުވާނެތާ. ހަމަ ވަރަށް ފުރިހަމަ މޮޅު ދެ ޓީމް މިތާގަ މިއޮތީ. އެހެންވީމަ ލަސްނުކޮށް އަވަހަށް ތައާރަފް ކޮށްލަދޭނަން. މިކޮޅުގަ މިއޮތީ ވިދުން، މިކޮޅުގަ މިއޮތީ ދުންތަރި. ވަރަށް އިރުވި އަސްލު މި ދެ ނަން މަޝްވަރާ ކޮށްފަ ހޮވާފަ ދެ ނަން މި ދެއްތޯ. އެކަމު ޓީމްގެ ފަރާތްތަކުގެ ނަން ވެސް ހޯދާލަންވާނެތާ. އެހެންވީމަ ދުންތަރި ފަށަމާ. ޒުހުދާ. ހައްވަނެ ސިމާ. ވަރަށް ތައްޔާރުގަ ތިބީ ދުންތަރިން. މިކޮޅު. އަޅުގަނޑު ޝަހުމާ. އައިޝަތު ހަފީޒާ. މި ކިހިނެއް ވިސްނާފަ ޓީމްގެ ނަންތައް މި ނެގީ؟ ދެން ހަމަ ވަރަށް ރީތިވެގެން މި ނަން. މިކޮޅުން ވިދީމަ މިކޮޅުން ވަރަށް ބޮޑަށް ވިދާލި ދޯ. ވިދާލާ ދުން އަރުވާލި. ހަދާލި ދޯ. އެހެން ވަނީ. އެހެންވީމަ ދުންތަރި ކަމެއް ވިދުން ކަމެއް ވަރުގަދައީ ނިންމާނީ މިއަދުގެ މި ކުއިޒްގެ ނަތީޖާ އިނގޭތޯ. ހިނގާ ބަލާލަމާ. އެހެންވީމަ ތައްޔާރުތަ މި ހުރިހާ ސުވާލުތަކަކަށް؟ ތައްޔާރު. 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 ފޮތްތައް ހުޅުވާލާފަތޯ އޮތީ؟ ހުޅުވާލާފަ ތައްޔާރު. ކޮން ބޭފުޅެއް އަސްލު މިތަނުން އެންމެ ހަނދާން ގަދަވާނީ؟ ފޮތްތައް ދެން ހުޅުވާލާކަށް ނުޖެހޭނެތާ މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އުޅޭ ކަންތައްތަކެއް ވިއްޔާ. ނުޖެހޭނެ ދޯ ހުޅުވާކަށް. އަބަދުވެސް ހުޅުވިފަ. ކާކު އެންމެ ގިނަ ސުވާލު ރަނގަޅު ކުރާނީ؟ މި ކުރީބައިގަ އަހާލަނީ މި އެނގިދާނެތާ ޖަވާބު ރަނގަޅު. އެކްސްޕެކްޓް ކުރަނީ ހަމަ އަޅުގަނޑު ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެވޭނެކަމަށް އަޅުގަނޑަށް އުއްމީދު ކުރެވޭ. އަޅުގަނޑުމެން ހަމަ މި ޔަގީން ކުރަނީ އަޅުގަނޑުމެން ހަމަ އެންމެ ސުވާލެއް ވައްޓާނުލާ ޖަވާބު ދެވޭނެ ކަމަށް. އަޅުގަނޑު ޓީމަށް އެއްވަނަ ގެންދާނެ. ނެތްތަ ބުނެދާނެ އެއްވެސް އެއްޗެއް؟ ވަރަށް ވަރުގަދަ ކުޅެނީ، ވަރަށް ވާދަވެރި ކުޅެނީ. ހަމަ ކޮންފިޑެންސް އެ ކުއްޖަކު އަމިއްލަ މި ނަގަނީ، އިތުރު ފަރާތަކަށް ދޭކަށް ބޭނުމެއް ވެސް ނުވޭ. އެހެންވީމަ މައްޔަށް ފެންނަނީ ހަމަ ސުވާލުތަކާގެން ކުރިއަށްދާން. ހަމަ ކުއިޒް ކުރިއަށްދާނީ މުޅިއެކު ތިން ބުރަކަށް ބަހާލައިގެން. އެހެންވީމަ އެކި ކަހަލަ ބުރުތައް މިހުރީ. އެނގިދާނެތާ ދޯ. ފަށަމާ. ވަރަށް ތައްޔާރަށް މި ތިއްބެވީ. އެހެންވީމަ އަވަހަށް ކުއިޒާގެން ފަށާނަން. އެންމެ ފުރަތަމަވެސް މި ފަށަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓާ ގުޅުންހުރި ސުވާލުތަކުން. ތައްޔާރުތޯ؟ އެހެން މައި ހަމަ މިއޮތް ބޮޑު ސްކްރީނަށް ހަމަ ވަރަށް ސާފުކޮށް ފޮޓޯތަކެއް އަރުވާނަން. ހަމަ ތިބޭފުޅުން ވިދާޅުވާންވީ ކޮން ވުޒާރާއަކަށްތޯ ނިސްބަތްވަނީ. އެހެންވީމަ ފުރަތަމަ ސުވާލު. މަޑުކޮށް. ކޮން ޓީމެއްތޯ ފުރަތަމަ ޖަވާބު ދޭނީ؟ މިހާރު ވިދުންތޯ ދުންތަރިތޯ؟ ކޮން ޓީމެއްތޯ ވޮލަންޓިއާ ކުރާނީ؟ ދުންތަރި. ދުންތަރި. މިކޮޅުން ޖަވާބު ނުލިބިއްޖެއްޔާ އެކަމަކު އަޅުގަނޑު އެކޮޅަށް ފުރުސަތު ދޭނެ. މައްސަލައެއް ނޯންނާނެ. މައްސަލައެއް. އޯކޭ. އެހެންވީމަ ދުންތަރި ޓީމު މި ފަށަނީ. ދުންތަރި ޓީމުގެ ފުރަތަމަ ސުވާލަކީ. މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް، އިޖުތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާ. އަޅުގަނޑަށް ހަމަ އެ ޖަވާބުވެސް އަދިވެސް ކިޔާލަން ނުލިބޭ. ދެފަހަރަށް މިހާރު ވިދާޅުވެއްޖެ. ހަމަ ބަރާބަރު ޖަވާބެއް. އެހެން އެއްވެސް ކަހަލަ ސުވާލެއް ނެތް. ތައްޔާރުތޯ މިކޮޅު؟ ތައްޔާރު. ފުރަތަމަ ޕޮއިންޓެއް ގެންދެވި. އޯކޭ. އޯކޭ. ދެވަނަ ސުވާލު އެހެން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ސްކްރީނަށް ދައްކަން. މުޙައްމަދު އަމީން. މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް. މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް. ސިވިލް އޭވިއޭޝަން ދޯ؟ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް އަދި އަމިއްލަ ކަންނޭނގެ ކިޔާލަނީ ދޯ؟ ފައިނަލް ޖަވާބުތޯ އެއީ؟ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އެހެންތޯ އިންނަ؟ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާ. އެހެންވީމާ މި ޕޮއިންޓް ލިބޭނެތޯ ނޫންތޯ؟ މުޅިން ފުރިހަމައެއް ނުވޭ ދެއްތޯ؟ އެކަމަކު އަސްލު ޖަވާބު ރަނގަޅު. ނޫނޭ. ނޫނޭ، އަޅުގަނޑު ދެވަނަ ފަހަރަށް ބުނި ނޫންތޯ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް. ގޯހެއް ނޫން ދެން ރަނގަޅު. އެހެންމަ ދެ ޓީމުވެސް އެއްބަސްވެއްޖެ ރަނގަޅުކަމަށް. މައި އަދި މީގެ އެންމެ މޮޅީ މިކޮޅަށް ދޯ ޖެހީމަ ޖަވާބު. އަދި ދޯ ޖެހީމަ އާކޭސް ބުނީ. ކޮބާ އެހެންމަ ތިންވަނަ ސުވާލާގެ ކުރިއަށް. މިނިސްޓްރީ އޮފް ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން. މިނިސްޓްރީ އޮފް؟ ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން. އިތުރު މައުލޫމާތު ދެއްވާނަންތޯ؟ މައި ހީވޭ އިތުރު މައުލޫމާތު އެބަ ހުރި. ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާ. އެހެންވީމަ ހަމަ ޕޮއިންޓް ގެންދޭ. މައި ހީވަނީ ވަރަށް އަވަހަށް ކަންނޭނގެ މި ހުރިހާ ބުރެއް ނިމިގެން ދާނީ. ކޮބާ؟ އެހެންވީމަ ހަތަރުވަނަ ސުވާލު. ޑޮކްޓަރ އައިޝަތު ރަމީލާ. މިނިސްޓްރީ އޮފް އެގްރިކަލްޗަރ. ކަށަވަރު. ކަށަވަރު. މިކޮޅަށް ދޯއެއް ދޭނަންތޯ؟ ނުދޭނަން. ނުދޭނަން. އޯކޭ. ހިނގާ ބަލާލަމާ. ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާ، އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާ. ބަރާބަރު އެހެންވީމަ. ވަރަށް ހަނދާން ވެސް ގަދަ ދެއްތޯ؟ އޯކޭ. އެހެން ފަސްވަނަ ސުވާލު. އާދަމް ނަސީރު އިބްރާހިމް. މިނިސްޓްރީ އޮފް ދިވެހި ލޭންގުއޭޖް އެންޑް ހެރިޓޭޖް. ކަލްޗަރ އެންޑް ހެރިޓޭޖް. ކީކޭބާ ދިވެހިން ކިޔަނީ؟ ދިވެހި ބަހާ ތަރައްގީއާ ތަރިކަޔާ ބެހޭ ވުޒާރާ. މި ދުންތަރި ޓީމު ވަރަށް ފާހަގަ ކުރެވޭ. އެ ޓީމްމޭޓް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ގިނަ ހަމައެކަނި ޖަވާބު ބެއްލެވުން. ވަރަށް އިތުބާރާއެކު ދޫކޮށްލައިގެން. އޯކޭ، ހިނގާ ބަލާލަމާ. ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާ. ހަމަ ބަރާބަރު ހަމަ އިނގޭ. އެކަމަކު މީ ވަރަށް ތަފާތުކޮށް އުޅުއްވާ ޓީމެއް. މި ހުންނަ ޑިސްކަޝަން ވެސް އެއްކޮށް. އެހެން ހައެއް، ސުވާލު ހައެއް. އަބްދުﷲ ނަދީމް. މިނިސްޓްރީ އޮފް ހެލްތް. އަދި ދެވަނަ ފަހަރަށް އެދި އަޅުގަނޑު ސުވާލު ވެސް ނުކިޔޭ. އެހެން ދެވަނަ ފަހަރަކުން ވެސް އަހާނެ. ހިނގާ ޖަވާބު ބަލާލަމާ ދެއްތޯ. ސިއްހީ ވުޒާރާ. ބަރާބަރު. ކޮބާ ހަމަ ހުރިހާ ކޮޅަކުން ހަމަ ޕޮއިންޓު ގެންދަމުން މިދަނީ. އަދިވެސް ކުރިއަށް އެބަހުރި. ދެން ދުންތަރި އިނގޭތޯ. ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. Ministry of Housing. Housing and Development. No, Ministry of Housing, Urban and Development. ފުރަތަމަ ފަހަރަށް ދުންތަރި ޑިސްކަޝަންއަކަށް މިދިޔައީ. Ministry of Housing and Urban Development. Ministry of Housing. Land and Urban. Land and Urban ކޮންތާކަށްތޯ ދެން؟ ލޭންޑް އެންޑް އަރބަން ބާ. އެކަމަކު ވެސް މިހާރު ޕޮއިންޓް ލިބޭނެ ބާ ވިދުން؟ ލިބޭނެ، 50 ލިބޭނެ. ލިބޭނެ ދެއްތޯ؟ އެކޮޅަސް އިނގޭ އޭގެ ބޭނުން ހިފޭނެކަން. އެ ކަންނޭނގެ ވީގޮތް. އެ ލޭންޑް ކަނޑާލި ނޫންތޯ އެހެން 50 އެ ދިޔައީ. އާ، ހަމަ ބަރާބަރު. ގެދޮރުވެރިކަމާ ބިމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވުޒާރާ. ކުރިއަށް އޮތް ސުވާލު، މުޙައްމަދު ޣައްސާން މައުމޫން. Ministry of Defence. ފަސޭހަ އެއްޗެއް ދޭތި. Ministry of Defence. މާ ފަސޭހަ އެއްޗެއް ދެނީ. އެ ނަސީބު އިނގޭތޯ. އެ ނަސީބު. އެހެން ދެއްތޯ. ހިނގާ ބަލާލަމާ. ދިފާއީ ވުޒާރާ. ދިފާއީ ވުޒާރާ. ދިފާއީ ވުޒާރާ. އިނގޭ ދެން އެހެން އެއްވެސް ޝައްކެއް ނެތް ގޮތަކަށް އެ ޕޮއިންޓެއް ގެންދެވި ދެއްތޯ. އަނެއްކާވެސް ހަމަ ދުންތަރީގެ ޕޮއިންޓް ދެން މިއޮތީ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ. Ministry of Higher Education and ފުރިހަމަ ކޮށްލަދެއްވު. Ministry of Higher Education. Ministry of Higher Education. މައްޗަކު ނޯންނާނެ. މަތީ ތައުލީމާ ބެހޭ. މަތީ ތައުލީމާ ކޯޗެއްތަ؟ މަތީ ތައުލީމާ ބެހޭ ވުޒާރާ. ޔަގީން. ޔަގީނެއް ނޫން. ޔަގީނެއް ނޫން. އެކަމް މައިއަށް ހީވަނީ ރަނގަޅު. ރަނގަޅު ބަލަން. މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާ. Higher Education, Labour and Skills and Development. އޯކޭ. ދެން މިއޮތީ ހަމަ އެންމެ ފަހު ސުވާލު. އަދި ހަމަ އެއްވެސް ޓީމަކުން އެއްވެސް ޕޮއިންޓެއް ނަގާނުލާ. ދެން މިދާވަރުން ވެއްޖެއްޔާ މައި ހީވަނީ އިތުރު ހަދިޔާ ގަނެގެން ކަންނޭނގެ ގަންނަން. ހިނގާ ބަލާލަމާ އެންމެ ފަހު ސުވާލު މި ބުރުގެ. އިބްރާހިމް ވަހީދު. Ministry of Youth. ޔޫތް؟ ޔޫތް. އިތުރު ކޮށްލާނަންތަ؟ ފަހުގަ އަޅުގަނޑު ވެސް މި އިންނަނީ ހަމަ އެއްގޮތަކަށް. މިކޮޅަށް ދޯއެއް ދޭނަންތޯ؟ ނުދޭނަން ދޯ. އެކަމަކު މިނިސްޓްރީ އޮފް ޔޫތް. ޔޫތް. މިކޮޅު ކިޔާ ޖަވާބެއް. ހިނގާ މިކޮޅުން ކިޔާ ޖަވާބެއް ނުބަލާނަން. އެހެންތަ؟ Ministry of Youth Empowerment, Information and Arts. ޒުވާނުން ބާރުވެރިކުރުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާ. ފަންނުގެ ބައި މި. އެކަމަކު އަސްލު ހަމަ ފުރިހަމަ. ރަނގަޅު. އަޅުގަނޑު ބުނީމެއްނުންތޯ 50 އެ ދެއްވީ މިކޮޅުން 50 ނަންގަވައިގެން. އެހެންވީމަ ހަމަ. ކޮބާ އެހެން ހަމަ ފުރަތަމަ ބުރު ނިމިގެން މިދިޔައީ ހަމަ ކޮންމެ ޓީމަކަށްވެސް 5 ޕޮއިންޓު ލިބިގެން. އެހެންވީމަ އަދި ހަމަ އެއްގޮތަކަސް މައި ކިޔަން ކުރިއަށް ހުރި ބުރުތަކުން ވެސް މާކްސްތަކެއް ގެއްލޭނެ ހެންނެއް. ދެން މިއޮތީ މިހާރު ދެވަނަ ބުރު. ދެވަނަ ބުރުގަ މިއޮތީ ވޭތުވެދިޔަ އެއް އަހަރު ސަރުކާރުން ކޮށްދެއްވާފައިވާ ކަންތައްތަކާ ދިވެހިރާއްޖެ ލިބިފައިވާ ތަރައްގީއާ ބެހޭ ސުވާލުތައް. ތައްޔާރުތަ؟ ތައްޔާރު. ދެން ކުރީގަ ފަސޭހައެއް ނުވާނެ. ވަރަށް ޔަގީންކޮށްގެން މިއައީ އެކަން. އެހެން އުއްމީދު ކުރަން ކޮންމެސް ވަރަކަށް މާކްސް ދޫކޮށްލާނެ ކަމަށް. އޭރުން ވަނައެއް ހޮވެން އެބަޖެހޭ ޝޯ ނިމެންވާއިރަށް. ކޮބާ ތައްޔާރުތޯ؟ ތައްޔާރު. ތައްޔާރު. މިދިޔަ ބުރު ފެށީ ދުންތަރިން. އެހެންމަ މިފަހަރު އަޅުގަނޑު މި ފަށަނީ ވިދުން ޓީމު. ތައްޔާރުތޯ؟ ތައްޔާރު. މިފަހަރު ދެން ސުވާލުގެ ގޮތުންނާ ވެސް އެއްކޮށް ކޮންމެސް ވަރަކަށް ޑިސްކަޝަނަށް ވެސް ވަގުތު ދީފަ މި ހަމަ ޑިސްކަސް ކޮށްލާފަ ޖަވާބު ބުނެވޭނެ. ގާތްގަނޑަކަށް ދެން 10 ސިކުންތު ދޭނަމަ. މައި ހީވަނީ މި ޓީމްތަކަށް އެވަރު ހަމަ އޯކޭ ކަންނޭނގެ. ކޮބާ ކުރިއަށް ދަމާ. އެންމެ ފުރަތަމަ މިއޮތީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވުޒާރާގެ ސުވާލު. ތައްޔާރުތަ؟ ތައްޔާރު. ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން އަދަދު ދެނެގަތުމަށް އޮޕަރޭޝަން ކުރަނގި ނަމުގަ އޮޕަރޭޝަން 2 މޭ 2026 ވަނަ ދުވަހު ފެށުނު. މުޅި ރާއްޖޭގަ 138 ރަށުގަ މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރު، މިހާތަނަށް 10,000ށްވުރެ ގިނަ ބިދޭސީންގެ މައުލޫމާތު އެއްކޮށްފަވޭ. ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަތައް ބަލާ މިހާތަނަށް ފުރުވާލާފަ ވަނީ ކިތައް ބިދޭސީން؟ 4000. މިހާރު ހަތަރު އޮޕްޝަން މިފަހަރު އެބަ 2000، 3000، 4000، 5000. ހަތަރެއް، ހަތަރެއް. ކިހިނެއްތޯ 4000 ތި ހަނދާން ކުރުން؟ އެ ދެން ހަމަ ތީ ދެން މި ސަރުކާރުން އަޅުގަނޑު ހަމަ ވަރަށް އެންމެ ބޮޑަށް ކަލަ ބަލަމުން ދާ ކަމެއް ތި އިމިގްރޭޝަނުން ތިކަލަ ގަވާއިދާ ހިލާފަށް މިއުޅޭ ބިދޭސީންތަކުގެ ކަންތައްތައް މިހެން ބަލަމުން ދާތީ ވަރަށް ބޮޑަށް ބަލާ ހަބަރެއް ވީމަ އަޅުގަނޑު ހަމަ ހަނދާން ކުށަކަށް ނުވާނަމަ ހަމަ އެންމެ ބޮޑަށް ހަމަ ހަނދާންވަނީ 4000 ބިދޭސީ. އެންމެ ފަހުން ބެލެވިއިރު ހަނދާންވަނީ 4000. 4000. އާދެ. ޔަގީންތޯ ޓީމްމޭޓް؟ ޓީމްމޭޓް ކުޑަކޮށް ޝައްކު މަތީ. ކުޑަކޮށް ޝައްކު. އާދެ. އެކަމް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ. 3 ސިކުންތު ވަރަށް އަދި ލިބިދާނެ. އޯކޭ، ދެން އެގޮތަށް ނިންމާނީ. މައްސަލަ ނެތް. މިހާރު އަބަދުވެސް ހަމަ ބަދަލު ވަމުންދާ ނަންބަރަކަށް ވާތީ 5000 މީގަ އޮތެއް ކަމަކު 4000ށް ވުރެ ގިނަ 5000އެއްހާ ބިދޭސީންނޭ ބުނެލާފަ މި އޮންނަނީ ދެއްތޯ؟ އެހެންވީމާ ޕޮއިންޓް ދޭ ގޮތަށް މި އޮތީ. ހަމަ ވަރަށް ނަސީބު ގަދަކޮށް މިދިޔައީ. ރައީސްގެ ވާހަކަފުޅުގައި ދެއްތޯ؟ އާދެ. އެންމެ ފަހުގެ ހިތާބުގައި. ކޮބާ، އެހެންވީމާ ދެވަނަ ސުވާލަށް ތައްޔާރުތޯ؟ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ސުވާލެއް މި އޮތީ އިނގޭތޯ؟ އިހަވަންދިއްޕޮޅު ނުވަތަ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގަ އިންޓަރނޭޝަނަލް ބަންކަރިން ޚިދުމަތަކީ ސެޕްޓެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު ފެށުނު ތާރީޚީ ޚިދުމަތެއް. އިހަވަންދިއްޕޮޅު ޒޯންގަ އޮފްޝޯ ބަންކަރިން ޚިދުމަތް ދެނީ އެމްޕީއެލްއާ ގުޅިގެން. ބަންކަރިންގެ ޚިދުމަތުން މިހާތަނަށް ލިބިފައިވާ އާމްދަނީއަކީ ކިހާވަރެއް؟ 1.5 މިލިއަން ޑޮލަރު ރުފިޔާ. 1.5 މިލިއަން ޑޮލަރު ރުފިޔާ. 1 މިލިއަން ޑޮލަރު، 2.5 މިލިއަން ރުފިޔާ. ޖަވާބަކީ؟ 1.5 މިލިއަން ޑޮލަރު. 1.5 މިލިއަން ޑޮލަރު. އަޅުގަނޑަށްވެސް އޮޕްޝަންތަކަށް ހަމަ ކަޅި ހިންގާލަން ފުރުސަތެއްވެސް ނުލިބުން މިފަހަރު. މިފަހަރު ސާ މަޝްވަރާ ނުކުރާނަންތޯ؟ ނުބުނާނަންތަ އެއްވެސް އެއްޗެކޭ ހަމަ މިކަމާ މެދު؟ ދެން ކީކޭތޯ ބުނާނީ؟ ދެންނެވީނުންތޯ ޖަވާބު؟ މި ހަމަ ވަރަށް އަރާމް ގެންނަވާ ޓީމް ބޭފުޅެއް. ވަރަށް އިތުބާރާއެކު އިންނެވި. އެހެންވީމަ ޖަވާބު ލޮކްކޮށްލާފަ ބަލާލަމާ. 1.5 މިލިއަން ޑޮލަރު. ހަމަ މައި ހަމަ ހީކުރި ގޮތަށް މިދަނީ. އަދިވެސް އެއްވެސް ޕޮއިންޓެއް ނަގާނުލާ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ ކުރިއަށް އޮތް ސުވާލު ދަނޑުވެރިކަމާ ދިރޭ ތަކެއްޗާ ބެހޭ ވުޒާރާގެ ސުވާލު. މާލެ ސަރަހައްދުގެ ޕާކުތަކާ މަގުމައްޗާ އާއްމުން ތަންތަނުގަ އުޅޭ ބުޅާތައް ގިނަވެ، އެ ބުޅާތަކަށް ލިބެމުންދާ އަނިޔާތަކާ ބުޅަލުން ޖެހޭ ބަލިތަކުން ސަލާމަތްކޮށް، ބުޅާތަކަށް ދިރިއުޅެވޭނެ ރައްކާތެރި މާހައުލެއް ހޯދާދިނުމަށް ހުޅުވި ފެސިލިޓީގެ ނަމަކީ އޮޅުހިޔާ. މި ފެސިލިޓީ ހުޅުއްވާދެއްވީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އޮޅުހިޔާ އިފްތިތާހު ކުރެވުނީ ކޮން ތާރީޚަކު؟ ވަރަށް ފަހުގެ ތާރީޚުތަކެއް ދެއްތޯ؟ މި ޓީމް ދުންތަރި ވަރަށް ހިނިއައިސް އިންނެވި. ޖަވާބު އިނގިލައްވާ. އެހެންވީމަ އަނެއް ޝާވިޔާނީ 3 ނޮވެމްބަރ. ޖަވާބަކީ 2 ނޮވެމްބަރ. ދެން ގާތްގަނޑަކަށް. ދެން ހަމަ އެއް ޖަވާބެއް. އެއް ޖަވާބެއް. ގާތްގަނޑަކަށް. އެކަމް މިފަހަރު 3 ނޮވެމްބަރު ހާއެއް ނުކިޔޭނެ ދޯ. އެހެންވީމަ ފުރަތަމަ ފަހަރަށް މި ކުއިޒް ފެށިގެން ދިޔައިރުގަ އަދި މި ދިޔައީ ޕޮއިންޓެއް ޓީމެއް ގާތުން އެންމެ ޕޮއިންޓެއް. އަދި ކިރިޔާ ތަފާތެއް އެއީ. ދެން ކިހިނެއްބާ ވާނީ؟ ބަލަމާ. ބަލަމާ ދެއްތޯ؟ ގެދޮރުވެރިކަމާ ބިމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވުޒާރާ. ބޯހިޔާވަހިކަމާ ގުޅުންހުރި އެންމެހާ ކަންކަން އެއް ޕްލެޓްފޯމަކުން ކުރުމަށް އަދި ބޯހިޔާވަހިކަމަށް އެޕްލިކޭޝަން ހުށައެޅުމަށް ވަނީ ޕޯޓަލްއެއް ގާއިމްކުރެވިފަ. މި ޕޯޓަލްއާ އެކު ގެދޮރުވެރިކަމުގެ ސްކީމްތަކުގެ މައުލޫމާތު ހޯދާ، އެ ސްކީމްތަކުގަ ބައިވެރިވުމަށް އެތައް ގުނައެއް ފަސޭހަވެގެންދާނެ. މި ޕޯޓަލްގެ ނަމަކީ ކޮބާ؟ ޔަގީންތޯ؟ މިފަހަރު ޓީމްމޭޓަށްވެސް ފުރުސަތެއް ނުދެއްވާ ވިދާޅުވީ ހިޔާވަހި. އޮޕްޝަންތައް ކިޔާލާނެ. ހިޔާ ވެހި، ހިޔާ ޕޯޓަލް، ހިޔާ ވަހި، ހިޔާ ލިބޭ. ހިޔާ ވަހި. ހިޔާ ވަހި. ޔަގީންތޯ؟ ހީވަނީ. ހަމަ އެންމެ ފިންޏެއްގެ ތަފާތު. ހިޔާ ވެހި، ހިޔާ ވަހި އެބަ. ހިޔާ ވެހި ދޯ އަސްލު. ހިޔާ ވެހި. ކީކޭތޯ؟ ހިޔާ ވެހި. ހިޔާ ވެހި. މިހާރު ދެ ޖަވާބެއް އެބައުޅޭ. ހަމަ 3 ސިކުންތު، 5 ސިކުންތު ދޭނަ ހަމަ ޑިސްކަސް ކޮށްލާ ހަމަ އެއް ޖަވާބު. ހިޔާ ވަހި. ދެކޮޅުން ދެކޮޅު ޑިސްކަސް ކޮށްލާ ބުނަނަމޭ ހަމަ. ކިހިނެއް ވެހި ވަހި މިއުޅުނީ؟ ޖަވާބަކީ؟ ހިޔާ ވެހި. މަޝްވަރާގެ 3 ސިކުންތު ނުދެވުނު ނަމަ އަނެއްކާވެސް އެއްވަރު ވީސް ދޯ. ބަރާބަރަށް މިދިޔަ ހިޔާ ވެހި. ދިފާއީ ވުޒާރާގެ ސުވާލު. އެއްގަމާ ކަނޑާ ވައިގެ މަގުގެ ގައުމު ދިފާއުކުރުމުގެ ޒަމާނީ އަސްކަރީ ގާބިލުކަން ދިވެހި ރާއްޖޭގަ ވަރުގަދަ ކުރުމަށް މި ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަނީ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ އެއާކޯ އިފްތިތާހު ކޮށްދެއްވާފަ. 15 މާޗްގަ ބޭއްވުނު ޚާއްޞަ ރަސްމިއްޔާތުގަ ވަނީ ޔޫއޭވީގެ ޚިދުމަތްވެސް ތައާރަފް ކޮށްދެއްވާފަ. ޔޫއޭވީގެ ދިގު ގޮތަކީ ކޮބާ؟ އަންމޭންޑް އެއާވޭސް ވެހިކަލް، އަންމޭންޑް އޭރިއަލް ވޭސް، އަންޑަ އޭރިއަލް ވެހިކަލް، އަންމޭންޑް އޭރިއަލް ވެހިކަލް. ކޮން ކޮބާތޯ؟ ހާ، ށަވިޔަނި ނޫނު ރާ. ހާ. ޔަގީންތޯ؟ ރާއެއް ނޫންތޯ ހަމަ؟ ހާ. ހާ. ދެން ނިންމާނެ ގޮތަށް ހާ ކަމަށް. ހިނގާ ދޮއްތޯ ޖަވާބު ބަލާލަމާ. މައި ބުނެދިނީމަ ވެސް. މީގަ އަދި މޮޅު ތަންކޮޅަކީ މައި މިވަރު ފުރުސަތު ދޭއިރުގަ ވެސް. ތިފަރާތަށް ޖަވާބެއް ލައްވަން މިކޮ ޓީމްގެ މޫނަށް ބަލާލީމަ އާއްމުކޮށް. ތައުލީމީ ވުޒާރާއާ ގުޅުންހުރި ސުވާލު. ދަރިވަރުންނާ މުދައްރިސުންނަށް ނަފްސާނީ ފުރަތަމަ އެހީ ފޯރުކޮށްދެވޭނެ ހަރުދަނާ ނިޒާމެއް ގާއިމްކޮށް، އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެންމެ އެކަށޭނެ ގޮތެއްގަ އެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ވަނީ ހެލްޕްލައިނެއް ގާއިމްކުރެވިފަ. މި ހެލްޕްލައިންގެ ނަންބަރަކީ ކޮބާ؟ 1484. ޔަގީންތަ؟ ކޮބާތޯ އޮޕްޝަންސްތަކަކީ؟ 119، 2022، 1484، 1414. 1484. 1414އަކަށް ވަރަށް ފަސޭހަ ނަންބަރެއް ދެއްތޯ؟ 1414 އަސްލު. 1484. 1484. ހިނގާ ޖަވާބު. ކޮބާތޯ ފައިނަލް ޖަވާބު؟ 1484. އެއީ ށަވިޔަނިތޯ ރާތޯ؟ ށަވިޔަނި. ށަވިޔަނި. ށަވިޔަނިތޯ؟ އޯކޭ، ށަވިޔަނި. އޯކޭ، ށަވިޔަނި. އޯކޭ، ށަވިޔަނި ބަލާލަމާ. ހަމަ އޯކޭ، ށަވިޔަނި، އޯކޭ. މައްސަލައެއް ނެތް. އަސްލު 1414 އެކަމު ޖަވާބަކީ؟ 1484. 1484. އެ ވަރަށް މޮޅު ގޮތެއް އެ ދެއްތޯ. މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާގެ ސުވާލު. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ އުފެއްދުންތައް އިޝްތިހާރުކޮށް، އޭގެ ވިޔަފާރިން ލިބޭ މަންފާ އިތުރުކުރުމަށްޓަކާ، ރާއްޖޭގެ އުފެއްދުންތަކަށް ޚާއްޞަ ބްރޭންޑެއް ތައާރަފްކޮށް، އެ ތަކެތި ޕްރީމިއަމް ޕްރޮޑަކްޓްތަކެއްގެ ގޮތުގަ ގައުމީ އަދި ބައިނަލްއަގްވާމީ މާކެޓްތަކަށް ނެރުމަށާ، އުފެއްދުންތަކަށް އާ މާކެޓްތައް ހޯދުމުގެ މަސައްކަތް ކުރާނެ ވަކި ކުންފުންޏެއް 4 ފެބްރުއަރީގަ ވަނީ އުފައްދާފަ. މީ 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް. މި ކުންފުނީގެ ނަމަކީ ކޮބާ؟ އޮޕްޝަންސްތަކުގަ މިވަނީ މޯލްޑިވްސް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން، ފިޝަރީޒް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން، މޯލްޑިވްސް ފިޝަރީޒް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން، މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން. ދެން ތި ހަތަރު ޖަވާބު ތެރެއިން ކޮންމެސް އެއް ޖަވާބެއް. ހަތަރު ޖަވާބު ތެރެއިން ކޮންމެސް އެއް ޖަވާބެއް. ވަރަށް ރަނގަޅު ގޮތެއް ތި ދެއްތޯ؟ ދެން ށަވިޔަނި ކަމަށް ނިންމާނީ ދެއްތޯ؟ ށަވިޔަނި ކަމަށް ނިންމާ. މިކޮޅަށް ދޯއެއް ދޭނަންތަ؟ ނޫނޭ، އެކޮޅަށް ނުދޭނަން ދޯ. އެބޭފުޅުންނަކަށް އަސްލު ނޭނގޭނެ މީގެ ޖަވާބެއް. އޯކޭ. ށަވިޔަނި ކަމަށް ނިންމީ. ށަވިޔަނި. ބަލާލަމާ. އެހެންވީމަ ވަރަށް ކައިރިކޮށްފި. ވަރަށް ކައިރިކޮށްފި ށަވިޔަނި. އަހާލިނަމަ ދޭނަންތަ ޖަވާބު؟ ޔަގީން. ޔަގީން ދޭނަން. އޭ ދެން މިހާރު ދެން ކިހިނެއް އިނގެނީ ދޯ އެހެން ބުނީ؟ އޭ ދެން މިހާރު އެބަ އިނދެއްތަ؟ ބުނީ. ވަރަށް އެއްކަލަ ގޮތަކަށް ނަންތައް ހުރީމަ ހަމަ. އަސްލު މައްޔަށްވެސް ހަމަ މިބުނި ޖަވާބު ހަމަ ފެންނަން އެއްއިރުވެސް ބަލާލީމަ އޮޅޭގޮތްވޭ އެބަ. މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން. ކޯޗެއްކަން މާކެޓް ކޮށްދެނީ ހަނދާން ކުރީމަ ކަންނޭނގެ ނަން ހަނދާން ވަމަ. އެކަމް މިވަރު ވީމަ ހަމަ އޮޅިދާނެ އިނގޭތޯ. މައި ކެންނުވޭ ރަސް މިކޮޅުސް ޖަވާބު އިނގޭ. އަޅެ އަހާލި ނަމަތަ. ކޮބާ ދެން މިއޮތީ ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާގެ ސުވާލު. ސަރުކާރުގެ އަމާޒަކީ މި އަހަރު 2 މިލިއަން ޓޫރިސްޓުން ގެނައުން. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން މިހާރު ދުވާލެއްގެ މައްޗަށް އަންނަ ޓޫރިސްޓުންގެ އެވްރެޖް އަދަދަކީ 5500. މިވަގުތު ރާއްޖޭގެ އެންމެ ގިނަ ޓޫރިސްޓުން އަންނަނީ ޗައިނާއިން. ރާއްޖެއަށް މިއަހަރު މިހާތަނަށް އައި ޓޫރިސްޓުންގެ އަދަދު 1.5 މިލިއަނަށް އަރާފަ ވަނީ މިއަހަރުގެ ކޮން މަހަކު؟ އޮކްޓޯބަރގަ. ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް، އޭޕްރީލް، މޭ، ޖޫން، ޖުލައި، އޮގަސްޓް. އޮކްޓޯބަރ، ސެޕްޓެމްބަރ، ނޮވެމްބަރ، ޖެނުއަރީ، ޖެނުއަރީ ވެސް އެބައިން އަދި މީގަ. އޮކްޓޯބަރގަ. ޔަގީންތޯ؟ ޑިސްކަޝަން ބޭނުންތޯ؟ މިފަހަރު ދީފާނަން 30 ސިކުންތު ވެސް. އޮކްޓޯބަރ. 30 ސިކުންތު ބޭނުންތޯ؟ ނޯ، ބޭނުމެއް. ބޭނުމެއް ނޫން. މިކޮޅަށް ދޯ ދެއްވާނަންތޯ؟ ނޯ. ނެތް. ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. ހިނގާ ބަލާލަމާ ޖަވާބުތޯ. އޮކްޓޯބަރ. އޮކްޓޯބަރ ކޮން ދުވަހެއްތޯ؟ އޮކްޓޯބަރ މަސް ތެރޭ. އޮކްޓޯބަރ 15. ގެރެންޓީ ވެއްޖެ ދޯ އެކަން. އެހެންމަ ކޮބާ؟ ވަރަށް މޮޅަށް އަދިވެސް މި ދަނީ އިނގޭ. ދެން މިއޮތީ ޚާރިޖީ ވުޒާރާގެ ސުވާލު. ތުރުކީއާ ރާއްޖެއާ ދެމެދު އޮންނަ ގުޅުން މިހާރަށްވުރެ ފުޅާކޮށް، ދެގައުމުގެ ދެމެދުގަ އޮންނަ ސިޔާސީ، އިޤްތިޞާދީ އަދި ސަގާފީ ގުޅުންތައް އިތުރަށް ކުރިއެރުވުމަށްޓަކާ، ތުރުކީގަ ހުންނަ ދިވެހި ރާއްޖޭގެ އެމްބަސީ ނަމުގަ ރާއްޖޭގެ އެމްބަސީއެއް ތުރުކީގަ ވަނީ އުފައްދަވާފަ. މި އެމްބަސީ ގާއިމްކުރައްވާފަ ވަނީ ތުރުކީގެ ކޮން ސިޓީއެއްގަ؟ ރާ. ހިންޓެއް ނެތްތޯ؟ ހިންޓެއް ގޮތުގަ މިފަހަރު އިތުރު ފުރުސަތެއް ނުދޭނަން. އެގޮ ކިހިނެއް ވާނީ؟ އެވެސް ރަނގަޅު ގޮތެއް. ހިނގާ ޖަވާބު ބަލާލަމާ. އަންކާރާ. ފައިނަލީ. ފައިނަލީ އެވެސް ބުނެލާފި. ވަރަށް ވާދަވެރިކޮށް މިދަނީ. އެކަމް މައި ރަނގަޅު ދޯ ހިންޓު ދެނީ ހެމަ. ރަނގަޅު. ކޮބާ މިއޮތީ ސިއްހީ ވުޒާރާގެ މި އެންމެ ފަހު ސުވާލު އިނގޭ މި ބުރުގެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ ބުދަދުވަހު ތަސްދީޤު ކުރެއްވި ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނުގައިވާ ގޮތުން، ރާއްޖެއަށް ވޭޕް އެތެރެކުރުން މިހާރު ވަނީ މަނާކުރެވިފަ. އަދި އިލެކްޓްރޯނިކް ސިނގިރޭޓާ ވޭޕް ކުރުމަށް ބޭނުންކުރާ އާލާތްތައް ވިއްކުމާ، ހިލޭ ބެހުމާ ބޭނުންކުރުން އަންނަ މަހުގެ 15 އިން ފެށިގެން މަނާވާނެ. ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް އެއްވަނަ އިސްލާހު އަމަލުކުރަން ފަށާފަ ވާތީ، ދުންފަތް ގަނެ ވިއްކޭނެ އެންމެ ދަށް އުމުރަކީ ކޮބާ؟ 18 އަހަރު. ކޮބާތޯ ޖަވާބަކީ؟ މިކޮޅަށް ދެއްވި ސުވާލު. ނޯ. ނޯ، ނުދެއްވި. އޯކޭ. ހިނގާ ބަލާލަމާ ދޯ. ދެން ބަލާލާނީ ދެއްތޯ؟ ނޯނުގެ އިންނާނެ. ފަހު ޖަވާބަކީ؟ ކިތަކެއް؟ 21 އަހަރު. އޯކޭ. އެންމެ ސުވާލު ދިޔައީ. މިކޮޅަށް އިނގުނޭ. ނުބުނަން އިނީ. މިގޮތުން ހީވި ބައެއް ފަހަރު ގަސްތުގަ ދޫކޮށްލީހެން ވެސް އެ އަހަރު ބަދަލުވިކަން ދެއްތޯ އެނގިފަ އޮތީ. 21 އަހަރު އެއީ މަޔަށް ހީވަނީ ހަމަ ވިދުން އެބުނާ ނަސީބުހެން އެދިޔަ އިނގޭ. އޯކޭ. ދެން އެންމެ ސުވާލެއް ދެއްތޯ މި ބުރުގަ. ދެން އަޅުގަނޑުމެން މި ފަހަރު މި މޮޅުވީ މި ބުރުގަ ވެސް. ކިހިނެއްތޯ؟ އަދި ނޭނގޭ ނޫންތޯ؟ މި ބުރު ނިމުނީ ނޫންތޯ؟ މި ބުރު އައިރު މި ބުރު އޮތީ އަޅުގަނޑުމެން މޮޅުވެފަ ދެއްތޯ؟ މި ބުރު މިއޮތީ ހަމަ އެންމެ ޕޮއިންޓެއްގެ ތަފާތު ކަންނޭނގެ ނިމިގެން ދިޔައީ ވެސް. ދެން މިއޮތީ ތިންވަނަ ބުރު. މިހާރު މިއޮތީ ޕޮއިންޓްތަކަށް ވެސް ކުޑަ ތަފާތެއް އައިސް. އެހެންވީމަ މި ބުރު ފެށުމުގެ ކުރިން އެންމެ ސުވާލު ކޮށްލާނެ. މި ފަރާތަށް ކޮށްލާނެ. ޚަބަރު ކިހާވަރަކަށް ކިޔާ އުޅެނީ؟ ހުއްޓުން އެރި. ތި އަނެއް ކިހިނެއް ކިޔާ ވާހަކައެއް؟ ހަމަ ހުރިހާ ޚަބަރެއް ނޫސް ވިޔަސް މަޖައްލާ ވިޔަސް. ހަމަ ވަރަށް ގިނައިން ކިޔާ. އެހެންވީމަ ހެޑްލައިންތައް ހަނދާން ހުންނާނެތޯ؟ ފަހަރެއްގަ ހުރެދާނެ. ޔަގީނެއް ނުބުނެވޭނެ. ހަނދާން ހުންނާނެ ބާ؟ ބައެއް ހެޑްލައިންތައް ހަނދާން ހުންނާނެ. ބައެއް ހެޑްލައިންތައް ހަނދާން ހުންނާނެ. އެހެންވެ މިފަހަރު ޗެކްކޮށްލާނެ ތި ހަނދާނުގެ ބާރެއް އިނގޭ. އެހެންވެ މިފަހަރު ސްކްރީނުން މައި ދައްކާލާނެ ހަމަ ރިޕޯޓްތަކެއްގެ ސްކްރީންޝޮޓްތަކެއް. މިހާރު ދެ ޓީމަށް ވެސް ފުރުސަތު މިއޮތީ ޖަވާބު ބުނުމުގެ. ހަމަ މި އެންމެ ގާތްކުރާ ޓީމަކަށް މި ޖަވާބު ލިބެނީ. ގެސްކުރަން މި ޖެހެނީ ހެޑްލައިން. ވާނެބާ؟ ދެން ވޭތޯ ބަލާލާނެ. ވޭތޯ ބަލާނެ. އެކަނި އިނގޭތޯ ފުރުސަތު މިއޮތީ. ހަމަ ގިވްއަޕްގެ ޗޮއިސްއެއް ނެތް މިފަހަރަކު. ކޮބާ އެހެންވީމަ އެންމެ ފުރަތަމަ ރިޕޯޓް. މަސްވެރިކަން ކުރުމަށް ލޯނު ދޫކުރެވޭނީ މި މިނިސްޓްރީގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ފަރާތް. އޯކޭ، އެއް ހެޑްލައިން ލިބިއްޖެ. ލޯން ދޫކުރެވޭނީ މިނިސްޓްރީގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ފަރާތަކަށް. ކޮބާ ވިދުން ވިދާލަމާ؟ ޑިސްކަޝަނެއްގަ. މިހާރު ފެންނަން އޮތް ހިންޓަކީ ކިތައް ލަފްޒު އެބައޮތްބާ ހެޑްލައިންގަ؟ ހެޑްލައިނުން މަސްވެރިކަން ފެނޭތަ އެބަ؟ މަސްވެރިކަން ފެނޭ އެބަ. އެބަ ފެނޭ. މަސްވެރި. މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް ލޯނު ދޫކުރުމަށް ހަމަޖެހިފަވަނީ ސްކީމްތަކުގަ ރަޖިސްޓްރީ ކުރެވިފަވާ ފަރާތްތަކަށް. ނިމިފަ އޮތީ ހަމަގައިމުވެސް ދެ އިބިފިލިން. އެކަމަކު ވިދުން މި ނިންމީ ދެ އަބަފިއްޔާ ސުކުނަކުން. ހިނގާ ދެއްތޯ ސުރުޚީ ބަލާލަމާ. މިނިސްޓްރީ ދަފްތަރު. ސަރުކާރުގެ ހައުސިން ސްކީމްތަކަށް މަސްވެރިންނަށް ހުށައެޅޭނެ އިންތިޒާމް ހަމަޖައްސައި. ހަމަ ފައިނަލީ ތަންކޮޅެއް އުނދަގޫ ސުވާލެއް ކޮށްލެވުނު ވަރަށް ހިތްހަމަޖެހިއްޖެ. ކޮބާ؟ އެހެންވެ މިފަހަރު އެއްވެސް ބަޔަކަށް ޕޮއިންޓު ނުލިބޭ ގޮތަށް މިއޮތީ. މޮޅެއްވެސް ނުވި ދެރައެއްވެސް ނުވި. އެހެން ރަނގަޅު ދެއްތޯ؟ ރަނގަޅު. ކޮބާ އެހެން ދެވަނަ ރިޕޯޓް ބަލާލަމާ. މީ 35 އިންސައްތައިގެ އިތުރުވުމެއް. ކޯޗެއްބާ؟ މިފްކޯއިން މަސްދަޅު ބޭރުކުރާ އަދަދު. ބޭރުކުރާ އަދަދު. އޯކޭ. މިކޮޅު. ދެން ލަފުޒުތައް ބަލާނަން ވީހާވެސް ގުޅުވާފަ އޮތީ ކޮން ފަރާތަކުންތޯ؟ ކޯގެ ކާރުހާނާ. ކާރުހާނާ. ކޮންމެސް ތިން ލަފުޒު ކިޔަމާ ހެޑްލައިން ހަދާލަމާ ވަރަށް އަވަހަށް. މިފްކޯ. މިފްކޯ. މިފްކޯގެ އަނެއް މިފްކޯ ބޭރުކޮށްފަވާ ދެއްތޯ؟ މިކޮޅު. މިފްކޯގެ ފެކްޓްރީގެ ވާހަކަ ދެއްތޯ؟ ކާރުހާނާގެ ވާހަކަ. ކާރުހާނާގެ ވާހަކަ. މައްސަލައެއް ނެތް. އެހެންވީމަ، މިހާ ހިސާބުން މައި ޖަވާބު ބަލާލާނީ. ހިނގާ ބަލާލަމާ ދޯ. މިފްކޯގެ ފަސްމީރު ބްރޭންޑްގެ އުފެއްދުންތައް ވިއްކައިގެން މިދިޔަ އަހަރު 322 މިލިއަން ރުފިޔާގެ އާމްދަނީ. އަސްލު ބޭރުކޮށްފަވާ ވަރު ގާތްގަނޑަކަށް މިއޮތީ. ދެން އެކަމް ޕްރޮފިޓުގެ ގޮތުން ހެޑްލައިންގަ މިއޮތީ. އެހެން މައި ވަނީ މިފަހަރު މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް. ފިކަންނޭގެ. ދެން އެކަމް ޕޮއިންޓް ލިބޭނެބާ؟ ލިބޭނެ. ލިބޭނެ. އަހަރެން ވެސް ލިބޭނެ. ބަލާލި އަސްލު އެއްބަސް. މިކޮޅު ވެސް. ކޮބާ ދެން އެ ރިޕޯޓް ބަލާލަމާތޯ. މީ ވަރަށް އުނދަގޫ މަސައްކަތަކަށް ވެފަ މިއޮތީ. ވަރަށް ފަސޭހަ މަސައްކަތެއް. ޔަގީން. ކޮބާތޯ؟ މިނިސްޓްރީ އޮފް މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓުން ހާލު ކިހިނެއް ނަމުގަ ޕްރޮގްރާމެއް ފަށާފި. ހަމަ އެކައްޗެއް. އެރީ ހަމަ ކުޑަކޮށް. ބަދަލު ކުރާނަންތޯ؟ ނޯ، ހަމަ އެކައްޗެއް އަންނާނެ ދެ އެކައްޗެއް ހަމަ މިކީ. ބަލާލާނީތޯ؟ ހާލު ކިހިނެއް ޕްރޮގްރާމް ހުޅުމާލޭގަ ފަށާ. ދެން ކުޑަކުޑަ ހިންޓެއް މިފަހަރު ޕޮއިންޓުގެ ތަފާތު ކުރުމެއް އައިސްދާނެ ކަމަށް. 80 އަށްވުރެ ގިނަ ގޭބިސީތަކަށް ޒިޔާރަތްކޮށް. ވަރަށް އުއްމީދު ކޮށްގެން ވިދާޅުވި ވާހަކަ. ވަރަށް އުއްމީދު ކޮށްގެން މައި ހުރީ ޕޮއިންޓުގެ ތަފާތު ކުރުން އައިސްދާނެ. އެ ފޮޓޯ އާމައި އަސްލު އެ ފޮޓޯގެ ހެޑްލައިނަކަށް ޖެހި ސްޓާޓް ކުރިއިރުގެ އެ ހެޑްލައިނަކަށް ޖަހާފަ އިން ހެޑްލައިން އަސްލު މިކީ. އެހެންވެ މައި މި ބުނީ އިތުރު އިންފޮމޭޝަން އިތުރު އެއްޗެއް ބުނެލައިފި އަދަދެއް ކީނަމަވެސް. މިހާރު 80 އަށްވުރެ ދެން ހަމަ ގިނަ މި އެރޭ ރައީސްގެ ހިތަކު ވިދާޅުވެފަ އިންނަ. އެހެންވީމަ އަނެއްކާވެސް މިފަހަރު 80އެއް ހާ ބުނެލީމަ އަސްލު މައުލޫމާތު ގޮތުން މި ގަޑީގަ ގޯހެއް ނުވާނެތާ ދެއްތޯ؟ ކޮބާ ހިނގާ ދެން ރިޕޯޓް ބަލާލަމާ. މިހާރު ވަރަށް މޮޅު ވެއްޖެ މިކަމަށް. އެހެން އެނގިދާނެތާ؟ ރަސްމާލެ. ހުޅުމާލެ ފޭސް ތިނެއް ހިއްކުމުގެ މަޝްރޫއު. ރަސްމާލެ އަލުން. ކޮބާ އިތުރު އިންފޮމޭޝަނެއް ރަސްމާލެ އަލުން ފެށުން. ރަސްމާލެ އަލުން. ހިއްކުމުގެ މަސައްކަތް އަލުން ފެށައިފި. ރަސްމާލެ އެކަނި ބުނެފިއްޔާ. ހިއްކުމުގެ މަސައްކަތް އަލުން ފަށައިފި. އޭތި ހަމަ އަންނަނީ. އިތުރު އިންފޮމޭޝަން ނުދޭނަންތޯ؟ ބޮޑަށް ދެން ހީވަނީ އެހެން. މިކޮޅުން އަދި އެއްފަހަރު ކިޔާދެއްވާ ސުރުޚީ އެއްކޮށް. މިކޮޅުން ބުނުވި ރަސްމާލެ ހިއްކުމުގެ ރަސްމާލެ ހިއްކުމުގެ މަސައްކަތް އަލުން ފަށައިފި. މަސައްކަތް ފަށައިފި. ދެ އިދިފިލި އެބައިންހެން. އޭރިއާ އެފް ހިއްކުމުގެ މަސައްކަތް. ރަސްމާލެ މަޝްރޫއު. އަސްލު އަނެއް ފުރަތަމަ ސުވާލު ކޮށްލީ ފޭސް ތްރީއޭ ބުނީމަ ދެއްތޯ؟ އެހެންވީމަ ކޮބާ އަނެއްކާވެސް ހަމަ ދެކޮޅަށް ޕޮއިންޓު ދޭނީތަ؟ ގެއްލުވަލަސް ދިނަސް މިފަހަރު ތަފާތު މިވަނީ އެކައްޗެކޭ. ދެން ދޫކޮށްލާ ތިކޮޅު. ދެން ދޫކޮށްލާ ތިކޮޅު. ނޯ، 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 މިކޮޅުން ސީދަލަށް ޖަވާބު ދިނީ. ސީދަލަށް މިކޮޅު ކައްޗަށް ދިނީ. ރަނގަޅަށް ދެން ދިނީ. އޯކޭ، އެހެންވީމަ ހަމަ މިފަހަރު ވެސް ހަމަ ދެފަރާތަށް ވެސް ޕޮއިންޓު ދޭ ގޮތަށް މި ނިންމީ. ހަމަ ކުއިޒް ފެށި އިރުންސުރެ ލޯއެޅި ހަދިޔާ މިވަގުތު މިއޮތީ މިހާރު މައިގެ އަތުގަ. ވަރަށް ގާތްކޮށްފަ، ވަރަށް ދުރު ވާން އުޅެފަ ޕޮއިންޓުތަކުގެ ވަރަށް ކުޑަކުޑަ ތަފާތެއް މިއޮތީ. ކޮބާ އެހެންވީމާ ފުރަތަމަ ދެން އިނާމު ދިނުމުގެ ކުރިން އަހާލާނެ. ކިހިނެއް ވަނީ ސުވާލުތަކަށް ސުވާލުތައް ޖަވާބު ދިނުން؟ ވަރަށް މަޖާ ހަމަ. ވަރަށް އެންޖޯއި. ކިހިނެއްތޯ ވަނީ؟ މަޖާ ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެއްކޮށް ވަރަށް ވިސްނައިގެން ދެން ޖަވާބު ދިނީ ވަރަށް ހަމަ މަޖާ. އަދި އިތުރަށް ދިގުކުރަން މިދޯ އަސްލު. ތަންކޮޅެއް ދިގުކޮށްލެވުނު ނަމަ. އިރާދަ ކުރެއްވިއްޔާ ދިގުކޮށްލަން. އެކަމު ދެން އަންނަ ފަހަރަކު ހަމަ ހަތަރު ފަރާތަށް ވަކިވަކިން ޖަވާބު ދޭ ގޮތަށް ކަންނޭނގެ ހަދަނީ. ތަންކޮޅެއް އަރާމުގަ ތިއްބެވި ބޭފުޅުން. އެކަމު ހަމަ ވަރަށް އިތުބާރު ކުރޭކަން ފާހަގަކުރެވޭ ހަމަ ކޮންމެ ފަރާތަކަށް ވެސް. އޯކޭ، އެކަމު ކޮންމެ ވާހަކައެއް ހަމަ އަޅުގަނޑު ބުންޏަސް ވެސް ނިންމާއިރުގަ ހަމަ ހަދިޔާ ކޮންމެސް އެއްފަރާތަކަށް ދޭން މި ޖެހެނީ. އެހެންވީމަ މިފަހަރު އެންމެ ޕޮއިންޓެއްގެ ތަފާތުން މިފަހަރުގެ ކުއިޒް ކާމިޔާބު ކޮށްފަ މިވަނީ ދުންތަރި ޓީމު. އެހެންވީމަ ދުންތަރި ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ ހަމަ އިނގޭތޯ. ތެންކް ޔޫ. ކޮބާ އެހެންވީމަ ހަމަ އޯކޭ، އޯކޭ. ހަމަ މިއޮތީ ގޭމް ހަމަ މުޅި ކުއިޒް ވެސް ނިމުމަކާ ހަމައަށް އައިސް ހަމަ ވަރަށް އުފާވެއްޖެ ހަމަ ހުރިހާ ބޭފުޅުންނާއެކު. އެހެންވީމަ ހަމަ އުއްމީދު ކުރަން ހަމަ ދެން އަންނަ ފަހަރަކުވެސް ހަމަ މިފަދަ ކުއިޒަކުން ދިމާ ވާނެ ކަމަށް. އެހެންވީމަ އިރާދަ ކުރެއްވިއްޔާ މިއަށްވުރެ ވާދަވެރިކޮށް ސުވާލުތައް ގެންދާނަން، މިއަށްވުރެ އުނދަގޫ ކޮށްލަ ދެވޭތޯ ބަލާނަން. އެހެންވީމަ ހަމަ އަނެއްކާވެސް ހަމަ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް ފުރުސަތު ދިނުމަށްފަހު ކުއިޒް މިހާ ހިސާބުން ނިންމާލާނަން. ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން، ސަރުކާރަށް އެއް އަހަރު ފުރިގެން ދާއިރުގަ އަޅުގަނޑުގެ މިރަށުގެ ތަރައްގީއަށް، އަޅުގަނޑުމެންގެ މިރަށުގެ ރައްޔިތުންގެ އަނެއް ވާހަކަ އިހްސާސްތައް އަޑުއަހާ، އަޅުގަނޑުމެންގެ ރަށަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރެވެމުންދޭ. އެގޮތުން އަނެއް މި ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. އަދި އަޅުގަނޑުގެ ފަހަތުން ތި ބޭފުޅުންނަށް ފެންނާނެ ކަންނޭނގެ އެއާޕޯޓު ހިއްކުމުގެ މަސައްކަތް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. އެއާއެކު ބަނދަރު ހެދުމުގެ މަޝްރޫއު ވެސް ކުރިއަށް އެބަދޭ. މި އަނެއް ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ ތެރޭގަ ރަށުގެ ވަށައިގެން ގިރަމުންދާ ސަރަހައްދު ހަމަ އެއްކޮށް ހިމާޔަތް ކުރެވޭނެ. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ރަށުގެ ތިމާވެއްޓަށް، އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުގެ ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ރަނގަޅެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ހަމަ އެއާއެކު އަދި ފާހަގަކޮށްލަން ބޭނުން މިދިޔަ ފާއިތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އަނެއް ދިވެހިރާއްޖޭގެ ޗާޓުން އަޅުގަނޑުމެންގެ ރަށް ފޮހެލާ، އަޅުގަނޑުމެންނަށް އެ ދިން ނިކަމެތިކަން މިއަދުގެ ސަރުކާރުން އެކަން ބަދަލުކޮށް، އަޅުގަނޑުމެން މި ނިލަންދޫއަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަނެއް އަޑުއެހުންތައް އަޑުއައްސަވާ، އަޅުގަނޑުމެންގެ ތަރައްގީއަށް މި ކޮށްދެއްވާ ކަންތައްތަކަށް ހަމަ މިވަގުތު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހަމަ ވަރަށް އިހްލާސްތެރިކަމާއެކު ހިތުގެ އަޑިން ވަރަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މި ލައިވްގަ ހަމަ މި އަލިއަޅުވާލަނީ ވޭތުވެދިޔަ އެއް އަހަރު ސަރުކާރުން ކޮށްދެއްވާފައިވާ އެކި އެކި ކަންތައްތަކަށް އަދި ހަމަ އެގޮތުން އެކި އެކި ދާއިރާއިން ދިވެހި ރާއްޖެ ކުރިއަރުވަން ކޮށްދެއްވާފައިވާ، ފައްޓަވަދެއްވާފައިވާ އެކި އެކި މަޝްރޫޢުތަކަށް ވެސް މެ. އެގޮތުން ހަމަ މި ލައިވްގަ ހަމަ ތިބޭފުޅުންނަށް އެކި އެކި ރިޕޯޓުތަކުންނާ އެކި ވާހަކަތަކުން އަޅުގަނޑުމެން ހަމަ ސަރުކާރުގެ އެކި އެކި މަސައްކަތްތަކުގެ އިތުރު މަޢުލޫމާތުތައް ވެސް ފޯރުކޮށްދެވޭތޯ ބަލަމުން މިގެންދަނީ. މިހާ ހިސާބުން އަޅުގަނޑުމެން އަނެއްކާވެސް ބަލާލަނީ މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާއިން ވޭތުވެދިޔަ އެއް އަހަރު ހޯދާފައިވާ ކާމިޔާބީތަކަށް. އެ މަނިކުފާނު ތައުލީމަށް ދެއްވާ އިސްކަން އެންމެ ގާތުން ފެންނަ އެކަކީ އަޅުގަނޑު. ދިވެހި ޒުވާނުން އިލްމީ ގާބިލް މީހުންނަށް ހެއްދުމަށްޓަކާ ކެނޑި ނޭޅި އެމަނިކުފާނު ދެއްވާ ލަފާފުޅުތަކާއި ކޮށްޓަވާ ދެއްވާ މަގުތައް ނުހަނު ގިނަގުނަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ފުރަތަމަ އަހަރު މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުވެރިކަން ތަރައްގީކުރުމުގެ ވުޒާރާއިން މަތީ ތައުލީމާ ހުނަރުވެރިކަން ތަރައްގީކުރުމުގެ ފުރުސަތުތައް ފުޅާކުރުމުގަ ފާހަގަކޮށްލެވޭ ކުރިއެރުންތަކެއް ވަނީ ހާސިލް ކުރައްވާފަ. ސަރުކާރުން ވަނީ ދަރިވަރުންނަށް ދެވޭ މާލީ އެހީތެރިކަން ހަރުދަނާކޮށް، ބޭރުގެ ސްކޮލާޝިޕްތަކަށް ވާސިލްވުމުގެ ފުރުސަތު އިތުރުކުރުމަށް އިސްކަން ދެއްވާފަ. މިގޮތުން ބަލާއިރު، 2024 ވަނަ އަހަރު ދަރިވަރުންގެ ލޯން ސްކީމްގެ ދަށުން 1000އަށްވުރެން ގިނަ ދަރިވަރުންނަށް ލޯނު ދޫކޮށްފައިވޭ. ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންފުޅުވަނީ، މިވަގުތު ލޯނަށްލާ ހުރިހާ ކުދިންގެ ޝަރުތު ހަމަވާނަމަ، ހުރިހާ ކުދިންނަށްވެސް ލޯން ދެއްވުން. އެހެންވީމަ އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާކުރާ ކަމެއް. އެހެންވީމަ މި އުފާވެރި ހަބަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން ބޭނުންވީ. މިކަމުގަ ރާއްޖެއާ ރާއްޖެއިން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ހަމަހަމަކަމާއެކު މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވަނީ އިސްކަން ދެއްވާފަ. ވަސީލަތްތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރުމަށްޓަކާ ވުޒާރާއިން ވަނީ ޕައިލެޓް ތަމްރީނުގެ ފުރުސަތުތައް މަދުކޮށް، ވަޒީފާގެ ބާޒާރުގަ ގިނަ ފުރުސަތު ހުރި ދާއިރާތަކަށް ޚާއްޞަ މަތީ ތައުލީމްގެ ތަމްރީންތަކަށް ފަންޑު ކުރުމުގެ ފުރުސަތުތައް ފުޅާކޮށްފަ. މީ ކުރިން އެހެން ދާއިރާތަކަށްވުރެ ބޮޑަށް ވަކި ދާއިރާޔަކަށް ފުރުސަތު ޚާއްޞަ ކުރެވިފަ އޮތް އޮތުމުގެ ސަބަބުން ބެލެނިވެރިން ފާޅުކުރެއްވި ކަންބޮޑުވުންތައް ހައްލު ކުރެއްވުމަށް އަމާޒުކޮށްގެން އެޅުއްވި މުހިއްމު ފިޔަވަޅެއް. 1 ފެބްރުއަރީން ފެށިގެން ކޮންމެ ކިޔަވާ ކުއްޖަކަށް ވެސް އެ ކުއްޖެއްގެ ކާޑުން 1200 އެމެރިކާ ޑޮލަރަށް އިތުރުކުރުމަށް އިއްޔެ ކެބިނެޓުން ނިންމަވައިފި. ދަރިވަރުންގެ ލޯނުގެ އިތުރުން، ސަރުކާރުން ވަނީ ބައިނަލްއަގްވާމީ ސްކޮލަރޝިޕްތަކަށް ވާސިލްވުމުގެ ފުރުސަތު އިތުރުކުރުމަށް ވެސް މަސައްކަތްތަކެއް ކުރައްވާފަ. މެލޭޝިޔާއާ ތުރުކީއާއެކު ވެވުނު މުހިއްމު އެއްބަސްވުންތަކުގެ ސަބަބުން އިތުރު ދިވެހި ދަރިވަރުންނަށް ރާއްޖެއިން ބޭރުގަ މަތީ ތައުލީމް ހާސިލްކުރުމުގެ ފުރުސަތު ލިބިގެންދިޔަ. މެލޭޝިޔާއިން ވިޔަފާރިއާ ޓެކްނޮލޮޖީ ފަދަ ދާއިރާތަކުން އެޑްވާންސްޑް ތައުލީމުގެ ފުރުސަތުތައް ހޯދައިދިން. އަދި ތުރުކީން ބަހާ ސަގާފަތުގެ ދިރާސާތަކަށް ސްކޮލަރޝިޕް ދިނުމަށް ހަމަޖެހުމާއެކު، ދިވެހި ދަރިވަރުންނަށް ރާއްޖެއިން ބޭރުގަ ކިޔެވުމުގެ ތަފާތު މަގުތައް ފަހިވެގެންދިޔަ. މެލޭޝިޔާއާ ތުރުކީއާއެކު ވެވުނު މި އެއްބަސްވުންތަކަކީ، އެކި ޤައުމުތަކުން ސްކޮލަރޝިޕްގެ ފުރުސަތުތައް ހޯދައިގެން، ތައުލީމީ ފުރުސަތުތައް ފުޅާކުރުމަށް ވުޒާރާއިން ގެންގުޅޭ ފުޅާ އިސްތިރާޖީގެ ބައެއް. ކުރިއަށް އޮތް ތަނުގަ ދިވެހީންގެ ގާބިލްކަން އިތުރުކޮށް، ވަޒީފާގެ ފުރުސަތުތައް ރަނގަޅުކުރުމަށް ވުޒާރާއިން އާ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ. މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް ހިއުމަން ރިސޯސް ޕްރޮފެޝަނަލްސް، މާޕްއާ ގުޅިގެން، ވޯލްޑް ބޭންކްގެ އެހީގަ ހިންގޭ ސަސްޓެއިނަބަލް އެންޑް އިންޓަގްރޭޓެޑް ލޭބަރ ސަރވިސް، ސެއިލްސް ޕްރޮޖެކްޓްގެ ދަށުން މަސައްކަތުގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް މަސައްކަތް ކުރެވެމުންދޭ. މި މަޝްރޫޢުގަ ވަކިން ޚާއްޞަކޮށް، ފަންނީ އަދި ހުނަރުވެރިކަމުގެ ތަމްރީނުތަކަށް އިސްކަންދެވި، ފަތުރުވެރިކަމުގެ ދާއިރާއަށް އަމާޒު ކުރެވިފައިވޭ. އަދި މަސައްކަތުގެ ބާޒާރުގަ އަންހެނުންނާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެހީތެރިވެދީގެން، މަސައްކަތްތެރިންގެ ތަފާތު ފުރުސަތުތައް އިތުރުކުރުމަށް މަސައްކަތް ކުރެވޭ. މީގެ އިތުރުން މަސައްކަތުގެ ބާޒާރަށް ބޭނުންވާ ހުނަރުތައް ޒުވާނުންނަށް ދަސްކޮށްދިނުމަށް ވުޒާރާއިން ދަނީ މަސައްކަތް ކުރަމުން. މަތީ ތައުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުވެރިކަން ތަރައްގީކުރުމުގެ ވުޒާރާގެ މި ކާމިޔާބީތަކާ ކުރިއަށް ރޭވިފައިވާ ޕްލޭންތަކުން ދައްކުވައިދެނީ، ރާއްޖޭގަ ފުރިހަމަ އަދި ޝާމިލް މަތީ ތައުލީމުގެ މާހައުލެއް ޤާއިމު ކުރުމަށް ގެންގުޅޭ އިސްތިރާޖީ ގޮތްތައް. މިގޮތުން ރާއްޖޭގަ ތިބެގެން ކުރިއެރުމާ ޤާބިލްކަން އިތުރުކުރުމުގެ ފުރުސަތުތަކާ ބައިނަލްއަޤްވާމީ ފުރުސަތުތައް ވެސް ހިމެނޭ. މި މަސައްކަތްތަކުގެ މަޤްޞަދަކީ މަތީ ތައުލީމުގެ ރޮނގުން ރާއްޖޭގެ ފެންވަރު މަތިކޮށް، ޒުވާނުން މުސްތަޤްބަލަށް ތައްޔާރުކޮށް، ވާދަވެރި ބަޔަކަށް ހެދުން. އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ހަމަ ރިޕޯޓުން ލިބިގެން އެދިޔައީ ހަމަ ވޭތުވެދިޔަ އެއް އަހަރު ސަރުކާރުން ކޮށްދެއްވާފައިވާ އެތައް މަސައްކަތްތަކެއް މައުލޫމާތު. ހަމަ އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މަތީ ތައުލީމް ހާސިލު ކުރަމުންދާ ދަރިވަރުންނަށް ލިބެމުންދާ އިތުރު ފަސޭހަތަކާ ވަޒީފާގެ ފުރުސަތުތައް ކުރިއަށްވުރެ އިތުރަށް ފުޅާވެގެން ދިޔަކަން ވެސް އަދި ފާހަގަކޮށްލާނަން. މިއަދު ހަމަ ކުރިއަށް މިދާ ލައިވް ފެށިފަ މިވަނީ މިއަދު ހެނދުނު 8 ޖެހިއިރު އަދި ހަމަ މިރޭ 12 ޖަހަންދެން މިއަދުގެ ލައިވް ކުރިއަށްދާނެ. މިއަދުގެ ލައިވްގަ ހަމަ އިތުރަށްވެސް ތިބޭފުޅުންނަށް ގެނެސްދޭން ހުރި މައުލޫމާތުތައް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. މީގެ އިތުރުން އެކިއެކި ވުޒާރާގެ ބޭފުޅުންގެ އިންޓަވިއުތައްވެސް ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ފޯރުކޮށްދިނުން އޮންނާނެ. އަޅުގަނޑުމެން މި ބަލާލަނީ ހަމަ ވޭތުވެދިޔަ 52 ހަފްތާގަ ސަރުކާރުން ކޮށްދެއްވާފައިވާ އެކިއެކި މަސައްކަތްތަކަށް ހަމަ އެކިއެކި ތަފްސީލްތައް ބަލާލަމުން މި ގެންދަނީ. ހަމަ ރައްޔިތުންނަށް މި މައުލޫމާތުތައް އިނގުމަކީ މުހިއްމު ކަމަކަށް ވާތީވެ، މިހާރު ހަމަ އެކިއެކި ރިޕޯޓުތައް އަޅުގަނޑުމެން ދައްކަމުން ދާއިރު ހަމަ މި ކުރިއަށް އޮތް ކްރިއޭޓަ އިކޮނޮމީގެ މައުލޫމާތުތައް މިހާ ހިސާބުން ބަލާލާނަން. ދިވެހިރާއްޖޭގެ އިގްތިޞާދު ސިންދަފާތުކޮށް، އިތުރު ދާއިރާތަކުގެ މަސައްކަތްތަކުން އާމްދަނީގެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިކޮށްދެއްވުމަކީ، އަދުގެ ސަރުކާރުގެ ވަރަށް ބޮޑު މުހިއްމަތެއް. އެގޮތުން ފަންނުވެރި އިގްތިޞާދެއް ޤާއިމުކުރައްވާ، ފަންނުވެރިކަމާ އުފެއްދުންތެރިކަމުގެ ދާއިރާޔަކީވެސް، ޤައުމީ އިގްތިޞާދުގަ ބޮޑު ހިއްސާއެއް އަދާކުރާ ދާއިރާޔަކަށް ހެއްދެވުމަށްޓަކާ، ޤައުމީ ސިޔާސަތެއް އެކުލަވާލައްވާ ގިނަގުނަ މަސައްކަތްތަކެއް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. މިކަމަށްޓަކާ ފަންނުވެރި އިގްތިޞާދުގެ ކަންކަން ވިލަރެސް ކުރެއްވުމަށް ނޭޝަނަލް ކްރިއޭޓިވް އިކޮނޮމީ ކޮމިޓީއެއް އުފައްދަވާ، ފަންނުވެރި އިގްތިޞާދުގެ ކަންކަން ކުރިއަށް ގެންދަވާނެ ގޮތުގެ އިސްތިރާޖީ ރޭވުންތައް ރާއްވަވާ، އެކަން ހިންގަވާނެ ގޮތުގެ މާސްޓަ ޕްލޭން ވަނީ މި ކޮމިޓީން އެކުލަވާލައްވާފަ. މި ޕްލޭންގެ ތެރޭގަ ހިމެނިގެން ވިޔަފާރިއާ އިގްތިޞާދީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ވަޒީރު މުޙައްމަދު ސައީދު ވަނީ މޯލްޑިވްސް ކްރިއޭޓިވް އިކޮނޮމިކް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން 2024ން 2028އަށް ރަސްމީކޮށް ތައާރަފް ކުރައްވާފަ. މީ ފަންނުވެރި އިގްތިޞާދެއް ކުރިއެރުވުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅެއް. މި މަޝްރޫއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވިސްނުންފުޅުގައިވާ ފަދައިން، ފަރުދުންނަށް ބާރުވެރިކަން ހޯއްދަވާ ދެއްވުމާ، ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއެރުން ހޯއްދެވުމާ، އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި ފަންނާނުންނާ، ކުރެހުންތެރިންނާ، ވިޔަފާރިވެރިންނަށް އުފެއްދުންތެރި މަސައްކަތްތަކާ އާ ގޮތްތައް ހޯއްދެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ރޭވިފައިވާ މަޝްރޫއެއް. މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ހިންގަވަނީ ބިޒްނަސް ސެންޓަ ކޯޕަރޭޝަނުން. އެ ކުންފުނިން ވަނީ ފަންނުވެރި މަސައްކަތް ކުރައްވާ ފަރާތްތަކާއެކު ކްރިއޭޓާސް ކޮންފްލުއެންސްގެ ނަމުގަ މާލެއާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ސިލްސިލާ ބައްދަލުވުންތަކެއް ބާއްވާފަ. މި ބައްދަލުވުންތަކުގަ ބައިވެރިންގެ ފަރާތުން ލިބުނު ޚިޔާލާ މަޝްވަރާގެ އަލީގަ ފަންނުވެރި އިގްތިޞާދެއް ޤާއިމު ކުރުމަށް ކުރަންޖެހޭ ކަންކަން ކުރުމަށް ބޭނުންވާ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ވަނީ އެއްކުރެވިފަ. އުފެއްދުންތެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ކޮންމެ ފަރުދަކީވެސް ކުޑަ ވިޔަފާރިވެރިއެއް. އެ ވިޔަފާރިއަކީ މިހާތަނަށް އައިރު ކުރީގެ ސަރުކާރުތަކުން މާބޮޑު އަހައްމިޔަތުކަމެއް ދީފައިވާ ދާއިރާއެއް ނޫންނަމަވެސް، މި ސަރުކާރުން އެ ދާއިރާޔަށް އަޅާލާ، އެ ދާއިރާގަ ކުރެވޭ ވިޔަފާރިތަކަށް އެހީތެރިވުމުގެ ގޮތުން ބިޒްނަސް ސެންޓަ ކޯޕަރޭޝަނުން ވަނީ ކްރިއޭޓިވް އިކޮނޮމީ ފަންޑްގެ ނަމުގަ ހާއްސަ ފަންޑެއް އިފްތިތާހުކޮށްފަ. މި ފަންޑުގެ ދަށުން ފެށޭ ފުރަތަމަ ސްކީމް މިހާރު ވަނީ ފަށާފަ. މި ސްކީމަކީ މިއުޒިކާ ފިލްމް އުފެއްދުމުގެ އިތުރުން އާޓް އެންޑް ކްރާފްޓްގެ ގޮތުގަ ގިންތިކުރެވޭ އެކި އުފެއްދުންތަކާ މީޑިއާ ކޮންޓެންޓް އުފެއްދުން ފަދަ ޕްރޮޖެކްޓްތަކަށް މާލީ އެހީ ފޯރުކޮށްދޭ ސްކީމެއް. މީ ފަންނުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރައްވާ ފަރާތްތަކަށް 50,000 ރުފިޔާއިން ފެށިގެން 3 ލައްކަ ރުފިޔާޔާ ހަމަޔަށް ފައިސާގެ އެހީ ފޯރުކޮށްދެވޭ ސްކީމެއް. ފުރަތަމަ އަހަރު މި ފަންޑުން އެހީތެރިކަން ފޯރުކޮށްދޭނީ ފިލްމާ މިއުޒިކް އުފެއްދުމުގެ މަޝްރޫއުތަކަށާ އާޓްސް އެންޑް ކްރާފްޓްސް އަދި ކޮންޓެންޓް ކްރިއޭޝަންގެ މަޝްރޫއުތަކަށް. މިއީ އުފެއްދުންތެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ޒުވާނުން ވަރަށް ބޮޑަށް އެދިއެދި ތިބި ކަމެއްކަން ކުރިން ބޭއްވުނު ކްރިއޭޓާސް ކޮންފްލުއެންސްތަކުން ވަނީ އެނގިފަ. އެހެންކަމާއެކު، މި ސްކީމް ތައާރަފް ކުރުމުން ފަންނުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ފަރާތްތަކުން އެކަމަށް އެދި ހުށަހަޅުއްވަމުން އެބަ ގެންދަވާ. މީ ފަންނުވެރި އިޤްތިޞާދެއް ޤާއިމް ކުރުމަށް އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. ފަންނުވެރި މަސައްކަތުގެ ދާއިރާޔަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. މިހާރު ފެށިފައިވަނީ ފަންނުވެރި އިޤްތިޞާދުގެ ދަށުން މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ފުރަތަމަ ސްކީމް ނަމަވެސް، މި ދާއިރާޔަށް ޚާއްޞަކޮށް އިތުރު ސްކީމްތައްވެސް ކުރިއަށް އޮތް ތަނުގަ ތައާރަފް ކުރެއްވުމަކީ ބިޒްނަސް ސެންޓަ ކޯޕަރޭޝަނުން ކުރައްވާނެ ކަމެއް. ފަންނުވެރި އިޤްތިޞާދުގެ އިސްތިރާޖީ މަސައްކަތު ޕްލޭންގަ ހިމަނައިގެން ތައާރަފް ކުރެވުނު ފަންޑަކީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތުކޮށް، ޤައުމުގެ ފަންނުވެރި ހުނަރުވެރިން ކުރިއެރުވުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. ކްރިއޭޓިވް އިކޮނޮމީ ނުވަތަ ފަންނުވެރި އިޤްތިޞާދު ތަރައްޤީ ކުރުމަށް ސަރުކާރުން ދެއްވާ އަހައްމިޔަތުކަމަކީ، ދިވެހިރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުންނާ ސަޤާފީ ގޮތުން ވަރަށް ބޮޑު ފައިދާތަކެއް ލިބިގެންދާނޭ ކަމެއް. އަދި މިކަމުގެ ސަބަބުން މިހާރުވެސް ދިވެހި އިޤްތިޞާދުގެ މުހިއްމު އެހެން މަސައްކަތްތައް ކަމަށްވާ ފަތުރުވެރިކަމާ މަސްވެރިކަމަށްވެސް ފައިދާ ލިބޭނެ. ކޮންޓެންޓް އުފެއްދުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން އުފައްދަވާ ކޮންޓެންޓްތަކުގެ ތެރޭގަ ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ، މިނޫނަސް ވިޔަފާރީގެ އެކިއެކި ދާއިރާތައް އިޝްތިހާރުވާފަދަ އުފެއްދުންތައް މިހާރުވެސް އަންނަނީ އުފައްދަމުން. މިއީ ފަންނުވެރި އިޤްތިޞާދުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ މުޅި އިޤްތިޞާދަށްވެސް ލިބޭ މުހިއްމު ކުރިއެރުމެއްކަން ޔަގީން. ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ކެމްޕޭން ތެރޭގަ ވަރަށް ބޮޑަށް އެމަނިކުފާނު ވާހަކަފުޅު ދެއްކެވި، އެމަނިކުފާނު ވަކާލާތު ކުރެއްވި ކްރިއޭޓާ އިކޮނޮމީއެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށް، ޑިޖިޓަލް އިކޮނޮމީއެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށް، މެރިޓައިމް އިކޮނޮމީއެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށް. މީ ރާއްޖޭގެ އިކޮނޮމީގެ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އެންމެން ބަރޯސާ މިވާ ޓުއަރިޒަމް އިންޑަސްޓްރީ ވަރުގަދަ ކުރުމާ އެކު އަދި އެކްސްޕެންޑް ކުރުމާ އެކު މިކަންކަން ކުރުމަށް. އެހެން މި މަސައްކަތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ ކެބިނެޓުން ކްރިއޭޓާ އިކޮނޮމީއެއް ބިލްޑް ކުރުމަށްޓަކާ، ހާއްސަ ގޮތެއްގަ މިކަމުގެ ސްޓްރެޓެޖީއެއް ގާއިމް ކުރުމަށްޓަކާ ނިންމި ހިސާބުން ފެށިގެން މިވަގުތާ ހަމަޔަށް ކުރި ދަތުރު، ގާތްގަނޑަކަށް 9 މަސް ދުވަސް ތެރޭގަ ކުރި ދަތުރު، ދެންމެ ތަފާތު އެކި ބޭފުޅުން ތަފާތު އެކި ގޮތްގޮތަށް ހުށަހަޅާދެއްވި. ސަރުކާރަށް އެއް އަހަރު ފުރިގެންދާއިރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ނިލަންދޫއަށް ވަރަށް ގިނަ ތަރައްގީގެ ޕްރޮޖެކްޓުތަކެއް އަމާޒުވެފަ ހުރިކަން. އެގޮތުން ހަމަ އެންމެ ބޮޑު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ނިލަންދޫގަ ތަރައްގީ ކުރަމުންދާ އެއާޕޯޓުގެ މަސައްކަތް. އަދި ހަމަ އެގޮތުން ބަނދަރުގެ މަސައްކަތާ، ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ، މިހެން ހުރި އެތައް ޕްރޮޖެކްޓުތަކެއް ނިލަންދޫގަ ކުރިއަށްދޭ. އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަމާންވެށި، ފާފް ފެމިލީ އެންޑް ޗިލްޑްރަން ސާވިސް ސެންޓާ އަމާންވެށި މިތަނުގަ އެޅިގެން ދާކަމީ، ނިލަންދޫއަށްވެސް އަދި އާންމުކޮށް މުޅި ރާއްޖެއަށްވެސް އޭގެ ފައިދާ ވަރަށް ގިނަ ގޮތްގޮތުން ކުރާނެ ކަމެއް. އެގޮތުން ހަމަ މި މަގުމަތިވެގެން މިދާ ކުދިންނާ ރައްކާތެރިކަމެއް ނެތި ދައުލަތަށް ނެގޭ ކުދިންނަށް ހިމާޔަތް ލިބި، އާންމު ގޮތެއްގަ ހަމަ މުޅި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މި ހުންނަ އަމާންވެށިތަކާ، މި ދޭ ހިދުމަތްތަކާ، މި ހުރިހާ ކަމެއް ހަމަ މިތަނުން ވެސް ލިބިގެން ދާނެ ކަމީ ހަމަ އަޅުގަނޑު އުފަލާއެކު ބަލައިގަންނަ ކަމެއް. އަދި ހަމަ އެގޮތުން މި ކުދިންނަށް ރައްކާތެރި މާހައުލެއް ހޯދާދިނުމަށް މިއަދުގެ ސަރުކާރުން ކޮށްދޭ މަސައްކަތަށް ހަމަ ނިހާޔަތަށް އަދުގެ މިނިސްޓާ ޑޮކްޓަރ އައިޝަތު ޝިހާމަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެގޮތުން ނިލަންދޫގަ ތަރައްގީގެ ހަބަކަށް ވެގެން ދާއިރުގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވާ މަސައްކަތަށް އަޅުގަނޑު ހަމަ ނުހަނު އިހުލާސްތެރިކަމާއެކު އަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު އަދާކުރަން. ފަންނުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތައް މިހާރު ހަމަ ދިވެހިރާއްޖޭގަ ގިނަގުނަ ހަމަ މި ފަރާތްތަކަށް ލިބިގެން ދިޔަ ފޮނި އުއްމީދުތަކެއް އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ހަމަ އަޑުއިވިގެން މިދިޔައީ. އަޅުގަނޑުމެން މިއަދު ލައިވްގަ ހަމަ މި ބަލާލަނީ ވޭތުވެ ދިޔަ 52 ހަފްތާގަ ދިވެހި ސަރުކާރުން ހޯދާފައިވާ ކާމިޔާބީ. މިރޭ ވެސް ހަމަ މި ލައިވް ކުރިއަށްދާނެ 12 ޖެހެންދެން. އެކަމަކު މިހާރު މިއަދުގެ ދަންފަޅި ނިންމާލުމަށްފަހު އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް.